อะระหะโต สัมมาสัมพุทธัสสะ ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกตนทุกองค์ เจริญสุขเจริญพร สวัสดีญาติโยม ยามค่ำคืน คืนวันนี้ตรงกับคืนวันจันทร์ตี้ 20 เดือนเมษายน พุทธศักราช 2569 ตรงกับเดือน 8 เหนือ เดือน 8 เหนือออก 8 ค่ำ เฮ้ย 8 ค่ำจะได้ 4 ค่ำกั๋นเนาะ เดือน 8 เหนือออก 4 ค่ำ มาหันเลข 8 เหมือนกั๋น เลข 8 สองอัน เลข 6 เลข 8 เนาะ เดือนเมษายน โอ้ จะได้สติสตังค์หายไปแล้วก็ มันเป๋นห่วงอย่างนี้ ห่วงฮ้อนก็หาญาติโยม เนาะ ปั๊มๆ เป๋อๆ แล้วเฮ้ย หมู่ไหนเน่อ ฮ้อนนี่นะ เดือน 8 เดือน 8 เหนือ ออก 4 ค่ำ พร่ำว่าเป๋นวันจันทร์ ตรงกับวันตี้ 20 เดือนเมษายน เดือนเมษายน เดือนเมษายนนี่เป๋นเดือนตี้ 4 ของปฏิทิน ของปฏิทินสากล เดือนสากลเป๋นเดือนถ้วน 4 เดือน 1 มกรา เดือน 2 กุมภา เดือน 3 มีนา เดือน 4 เมษา ถ้าต๋ามหลักโหราศาสตร์แล้วก็ เดือนนี้เป๋นเดือนตี้ 1 นะ เดือน 8 นี่ เพราะเปิ้นนับจากวันปากเดือนมาเนาะ วันปากเดือนมา ปี๋นี้วันปากเดือนตรงกับวัน 1 ขึ้น 1 ค่ำเดือน 8 พอดี พอดี ก็เป๋นความเจื้อส่วนนึ่งของจาวบ้านเฮาตังหลาย เวลาจะทำก๋านทำงานตี้เป๋นมงคล ก็มักจะหาฤกษ์หายาม ดูมื้อ ดูวัน ดูเดือน เดือนนี้ เดือนนี้เดือนหยัง เดือน 8 เนี่ย เดือน 8 เดือน 8 นี่มีวันดีกี่วันจ๊ะ เดือน 8 ตรงกับวันเดือนเมษายนนี่ มันจะมีวันดีวันเสียต๋ามปฏิทินล้านนา ความจื้อความเจื้อของหมู่เฮาตังหลาย วันดีตี้ควรจะทำก๋านมงคล ในเดือนเมษายนนี่ ยังเหลือแถมหลายวันอยู่ลูเนี่ย ตี้จะทำก๋านมงคล เหมาะตี้จะเปิดร้านใหม่กา ขึ้นเฮือนใหม่กา แต่งงานใหม่กา อะไรอะไรใหม่เนี่ย ซื้อรถใหม่นั่นเนาะ มีเมียใหม่นะ บ่ต้านะ บ่ฮู้ครับ วันตี้ดีนั่นนะ ตี้จะมีต่อไปเนี่ย ถ้าใผก่ำลังด้ำๆ มองๆ เซาะหาฤกษ์วันยามดีอยู่ก็ วันตี้ 21 เน่อ วันพรุ่งนี้ เป๋นวันดี ควรแก่ก๋านทำมงคล วันตี้ 21 แล้วก็มีวันตี้ 26 แถมวันเน่อ วันตี้ 26 อันนี้เป๋นวันควรแก่ก๋านทำมงคล วันตี้ 21 วันตี้ 26 วันตี้ 28 เนาะ วันตี้ 29 วันตี้ 30 สุดท้ายของเดือน นี่เป๋นวันตี้ดี ควรแก่ก๋านเปิดร้านใหม่ ขึ้นเฮือนใหม่ ซื้อรถใหม่ นี่นะเนาะ หรือว่าจะฮับของใหม่ๆ เข้ามาบ้านมาเฮือนมาจอง ก็เลือกเอาได้ เลือกเอาได้ต๋ามวันตี้นะ 21 26 28 29 30 อันนี้ก็เจียะไปได้ก็บ่เสียหายเนาะ บ่เยียะหื้อเสียอะหยัง ก็ถ้าบ่เจื้อก็ไม่เป๋นไร ก็บ่เสียหาย ถ้าจะข้ามไปเหีย อ้าว ขึ้นไปเลย สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตถิตัง สุขะโน สุมุหุตโต จะ สุหิตัง พรหมจารีสุ นะ สุนี่แปลว่าดีลูก สุนี่ดี สุนักขัตตัง นักขัตตฤกษ์ดี สุมังคะลัง ความมงคลดี สุหมู่นั้นนี่ บ่ฮู้จักอะ จ๋ำบ่ได้ หมายความว่า ถ้าขึ้นสุ สุแล้วมันดีอะเนาะ สุแปลว่าดี แปลว่างาม แปลว่าง่าย เนี่ย เจื้อได้ก็บ่เสียหาย บ่เจื้อก็ไม่เสียหาย แล้วแต่เฮา ถ้าเจื้อมันก็ดี ถ้าบ่เจื้อมันก็ดี ดีทั้งสองอย่างนั่นน่ะ บ่ขัดใจ๋ลูก บ่ขัดใจ๋ บ่ขัดใจ๋คนตี้เจื้อ ก็ดีนะกะ บ่ขัดใจ๋คนตี้บ่เจื้อ ก็มันก็ดีนะกะ เจื้อก็ได้ บ่เจื้อก็ได้ ถ้ามันบ่เจื้อแล้วอะเนาะ จะไปจักหื้อมันเจื้อ มันก็ตึงบ่เจื้อ เอ้า ไปเจื้อหยังกับมันเต๊อะ เนี่ย วันชัยทูต อย่างตี้เพลงปู่ชัยมันว่าเนาะ แต๊ก้าตุ๊ลุง เนี่ยเนาะ ก็คืนวันนี้ได้มาปบปะกั๋น โอ้ ยังบ่ได้รายงานตั๋วตุ๊ลุงเนี่ย ญาติโยม รายงานตั๋วเน่อ ทุกคืนวันจันทร์ตั้งแต่เวลา 2 ทุ่มถึง 4 ทุ่มโดยประมาณ เฮาจะได้มาปบมาปะกั๋น ณ สถานีวิทยุแห่งนี้ สถานีวิทยุแห่งนี้ สถานีใด ก็สถานีวิทยุตี้ก่ำลังเปิดฟังอยู่นี่แหละ เพราะว่าตุ๊เจ้าอาตมาตุ๊ลุงก็บ่จื้อบ่จ๋ำอะ เพราะว่ามีสถานีนักขนาด ตี้เปิ้นฮับสัญญาณจากคลื่นสีขาว เพื่อชาวประชานี่ แม่อุ๊ยป้ออุ๊ยฟังกั๋นหลายตี้หลายแห่ง รวมไปจ๋นเถิงเด็กขาอ่อนน้อยเยาวชน ก็มีอยู่ ก็แอบลักฟังอยู่ก่อเน่อ ก็แอบฟังอยู่ บ่หันโทรมานี่เนาะ เพราะบ่หื้อก๋ำลังใจ๋กั๋นกำแล้ว ใจ๋อ่อน คนเด็กคนหนูโทรมาพ่องเต๊อะนะ ตุ๊ลุงตุ๊อุ้ยจะได้จื้นอกจื้นใจ๋นะ ถ้าคนเด็กคนหนูฟังกั๋นหลายๆ จะได้เล่านิทานหื้อม่วนๆ นี่กั๋นเนาะ ได้เล่านิทานหื้อฟัง อันนี้มีป้ออุ๊ยแม่อุ๊ยเปิ้นฟังอยู่ โอ้ เล่านิทานนี่ มีต้านพระคุณเจ้าครูบาอาจ๋ารย์หลายต๋นหลายองค์ เปิ้นก็เล่านิทาน เล่านิทานพ่อง เตศน์ธรรมเมืองพ่อง เล่าเจี้ยพ่อง อ่านคติธรรมคำคมพ่อง เนาะ หลากหลายรสชาตินะ คลื่นสีขาวเนี่ย และยิ่งเพิ่มสถานีวิทยุวัดบรรพตสถิตขึ้นมาแถมสถานีนึ่งเนี่ย อันนั้นก็เพิ่มนักเทศน์นักแสดง เพิ่มนักจัดรายก๋านขึ้นมาแถมหลายรูปหลายต๋นหลายองค์ วันดีคืนดีก็ตางคลื่นสีขาวตางจังหวัดเจียงใหม่ ก็ฮับเอาสัญญาณจากคลื่นสีขาวของวัดบรรพตสถิต มาออกอากาศกระจายไปทั่วทุกจังหวัดในภาคเหนือของเฮานี่ ป้ออุ๊ยแม่อุ๊ยก็ได้ยินกั๋น ได้ยินได้ฟังกั๋น ก็เป๋นตี้น่าชื่นชมเป๋นอย่างยิ่ง โดยเฉพาะอย่างยิ่งเจ้าของสถานีก็ดี เจ้าของรายการก็ดีเนาะ ตลอดจ๋นเถิงเจ้าหน้าตี้ฝ่ายเทคนิคต่างๆ แล้วก็เอาสัญญาณตี้หั้น ก็เอาสัญญาณตี้นี่ ฮับคลื่นฮับความถี่จากครูบาอาจ๋ารย์ต๋นนั้นต๋นนี้ เอามาออกอากาศ หื้อหมู่เฮาตังหลายได้ยินได้ฟัง หลายรสหลายชาติ บางพ่องก็มาเล่าค่าว เล่าค่าวเล่าเจี้ยเนาะ อะหยังจ๊า ว่าได้อุ้ย 9940 ว่าจะได้ มีหยัง มีหยัง เจ้า ก็เคยโทรซ้ำเตื้อก็ได้ยินตุ๊ลุงว่าจะดีกว่าเดียวเนี่ย ข้าเจ้าก็โทรกี่ครั้งหลายครั้งเนี่ย ข้าเจ้าก็ฟังทุกวันจันทร์ ทุกปี๋ทุกแล้งเน่อเจ้า อยู่บ้านไหน ข้าเจ้าก็คือแม่คองจันทน์ บ้านแม่ขวัง ตำบลแจ้ขาว อำเภอพาน จังหวัดเชียงรายเนี่ยเจ้า อ๋อ อนุโมทนาเน่อ ฟังดีๆ ก็อนุโมทนาตวย ฟังแล้วเข้าใจ๋ก่อ ฟังตลอดว่ะ ฟังมาจากเมินว่ะ แต่ฟังแล้วก็บ่เข้าใจ๋นะ ฟังตลอด ฟังมาแต่เมินน่ะ ฟังแต๊ แต่บ่เข้าใจ๋ บ่เข้าใจ๋นี่จะใด จะฮู้ว่าเข้าใจ๋กับบ่เข้าใจ๋ก็ ต๋อนตี้โทรมาเนี่ย ส่วนนึ่งอะเนาะ ถ้ายังบ่เปิดสายหื้อโทรเตื้อ ก็บุ่นมาอยู่ยุ่นๆ นี่แสดงว่า ฟังแต๊ ฟังเอาม่วน บ่ได้เข้าใจ๋ พระเจ้าทุกต๋นทุกองค์อะ เปิ้นก็บอกหื้อหมู่เฮาตังหลาย ไปฟั่งโทรมาเตื้อเน่อ เห็นแล้วเนาะ เบิดก่อนเปิ้นจะมีเวลาหื้อโทร กับอันแถมอย่างนะ ก๋านโทรมาแล้วก็มีเสียงวิทยุแทรกเข้ามา อู้ตวยฟังตวย วิทยุก็ออกอยู่อดอดอด จี้จี้จ้อจ้อ เหมือนอย่างฮู้ อันนี้ก็แสดงว่าฟังแต่บ่เข้าใจ๋ เปิ้นบอกว่า ถ้าฮับโทรศัพท์บ่ปิดวิทยุเหียเน่อ ก็บ่เข้าใจ๋ แต่งเข้าใจ๋หื้อหน้อยก่ะ เอาแต่งเข้าใจ๋หื้อหน้อย ถ้าเปิ้นเปิดโอกาสหื้อโทรก็โทร เปิ้นบ่เปิดเตื้อไปฟั่งโทร มันเรื่องของมัน เรื่องของเรื่องมันอย่างอี้นะอุ้ย คนตี้ฟังนี่ บ่ใจ้สองคนก้าเฮากับคนตี้โทรเนาะ โอ้ เปิ้นฟังกั๋นนักกั๋นหลายนี่ บางทีก่ำลังจะฟัง เอาเรื่องเอาราว หื้อมันได้สติปัญญา หื้อมันได้เนื้อหาอรรถรสของก๋านฟังธรรมอะ บางเตื้อบ่เกยได้ยินได้ฟังกำเตื้อ ตุ๊เจ้าต๋นนี้เปิ้นอู้อย่างอี้ ตุ๊เจ้าต๋นอื่นยังบ่เกยอู้กำเตื้อ โอ้ ฟังแต่เน่อ ก่ำลังจะเข้าอกเข้าใจ๋อยู่พอดี โทรศัพท์ดังมาเหีย กริ๊ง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  บ่ฮับเน่อ ก็มันนึกว่าเสียงมันบ่ดีกา หรือมีปัญหากับก๋านส่งก๋านฮับวิทยุกา อย่างเนาะ ถ้ามันบ่ดี เฮาจะได้แก้ไข บางเตื้อก็อู้คนเดียวฮู้ คนฟังเปิ้นบ่ฮู้เรื่อง บ่ได้ยินฮู้ บางเตื้อเปิ้นจะต้องก๋านแจ้งหื้อฮับทราบ อันนี้เฮาก็ต้องฮับ ฮับไปแล้วก็จักยาว บ่ใจ้เรื่องสักกำ เป๋นว่า อันฟังอยู่เน่อ เข้าใจ๋ ฟังมาตลอด ฟังได้กี่ปี๋แล้ว โอ้ จะเป๋น 10 ปี๋มาเนี่ย พุทโธ ธัมโม สังโฆ พุทโธ เม นาโถ ฟังได้จักเมิน บ่เข้าใจ๋วะเนาะ มันก็มีอยู่นะ มีอยู่ ก็บ่เป๋นหยัง ก็เปิ้นบ่เข้าใจ๋อะ เยียะใดมันเนาะ ก็หมั่นฟังต่อไป สักวันนึ่งต้องเข้าใจ๋ พระสงฆ์องค์สังฆเจ้าเฮา ตี้จัดรายก๋านนี่ก็บ่ใจ้ว่าจะตัดก้อมศีลเปียงเนี่ย เฮาต้องเข้าใจ๋กั๋น นักจัด ตุ๊เจ้าตี้จัดรายก๋านก็เข้าใจ๋ญาติโยม เข้าใจ๋เอา ก็เปิ้นบ่ฮู้เรื่องอะ เปิ้นบ่เข้าใจ๋อะ เยียะใดมันเนาะ ก็เฮาก็ในฐานะตี้ว่าเฮาเป๋นคนเข้าใจ๋ เฮาก็เข้าใจ๋เอาก่ะ หลับแห หลับแหหน่อย ถ้าอู้ ถ้าจะแจ้งผลก๋านฮับฟัง มันไม่ชัดเจน มันเป๋นอย่างไรก็จะได้แก้ไข แต่ถ้าฮับแล้ว ฟังอยู่เน่อ ม่วนดี อันนี้เข้าใจ๋ซะเนาะ เข้าใจ๋ต๋ามนี้ ไม่ว่ากั๋น บ่ได้ดุ บ่ได้ด่า บ่ได้ว่าใผ เพียงแต่ว่า ในฐานะตี้เฮาเป๋นนักฟัง พยายามฟังหื้อเข้าใจ๋ ถ้าฟังบ่เข้าใจ๋มันจะได้เสียเวลาเนาะ โอ้ ฟังมาจักเมิน แทนตี้จะเข้าใจ๋ ไม่เข้าใจ๋ พระเจ้าพระสงฆ์องค์เจ้าก็ เฮาก็พยายามเต๊อะเนาะ เมื่อก่อนฮับโทรศัพท์ ฮัลโหล เอาละมาละ จี้จี้จ้อจ้อ วี่วี่วอวอ อยู่หั้นอยู่นี่ ไอ้เขาโยมปิดวิทยุ ปิดวิทยุ อาจ๋ารย์วรรณชัยนี่ เร่งปิดวิทยุ ปิดวิทยุ ปิดวิทยุ ก็ยังบ่ปิดเตื้อเนาะ จ๋ ถ้าเปิ้นเข้าใจ๋ก็คือเข้าใจ๋ ถ้าเปิ้นบ่เข้าใจ๋ก็คือบ่เข้าใจ๋ แต่เมินๆ ไปก็จะเข้าใจ๋ ของก้อยๆ ฟังกั๋นไปเตื้อเล็กเตื้อน้อย บางทีก็อาจจะถูกต้านพระคุณเจ้าตี้เปิ้นจัดรายก๋านนั้น อู้แฮงไปพ่อง อู้ก้อยไปพ่อง เตือนกั๋น ถ้าเตือนธรรมดาธรรมดานี่ อาจจะบ่เข้าใจ๋ ก็ต้องเตือนหื้อมันแฮงแถมน้อย อย่างตี้เปิ้นว่า ก๋านเลี้ยงละอ่อนนี่ต้อง มันมีสามสูตรเน่อ สามสูตร สระน้ำ ต้นยอ กอไผ่ อันนี้สูตรก๋านสอนละอ่อน ละอ่อนก่ำลังเตสน์ธรรมหื้อฟังอยู่บ่าเดี่ยวนี้ ละอ่อน แล้วก็ละอ่อนก่ำลังฟังธรรมอยู่ เฮามาเป๋นละอ่อนตวยกั๋น ละอ่อนเตสน์ธรรมนี่จะใด ก็อู้ไปหัดไปเหมือนไก่หัดขันนี่กั๋นเนาะ เออ อู้ไปหัดไปเหมือนไก่หัดขัน มาใหม่ๆ แล้วก็ อีแอ๊กแอ๊ก อีแอ๊กแอ๊ก เออ เมินไปเมินไป เอิกกะเลอะเอิก เอี่ยเนาะ เอิกแต๊เอิกว่านั่นน่ะ เออ เหมือนกั๋นนะ ตี้ก่ำลังอู้อยู่เนี่ย บางเตื้อก็เหมือนกับไก่หัดขัน บางเตื้อก็ฟังดูก็เหมือนว่า โอ้ อันนี้ฮู้แต๊ลูนี่ แล้วแต่ว่าลีลาท่าทางและก็ภูมิปัญญาตี้จะนำเสนอในขณะนั้น มันมีอรรถรสอย่างใดพ่อง บางเตื้อก็จับใจ๋แห้งบ่แน่นใจ๋ก๋า จับใจ๋ครูบาบ่ถูกใจ๋พระน้อย นี่กั๋นเนาะ จับใจ๋เปียดบ่ปอใจ๋ไม้ก๋าน จับใจ๋หลานบ่เปิงใจ๋แม่อุ๊ยป้ออุ๊ย เนี่ย มันเป๋นอย่างนี้ คนโบราณเฮาเปิ้นตึงว่าเอาไว้แล้ว เพราะฉะนั้นต้องเฮียนฮู้ เฮียนฮู้ในสิ่งต่างๆ เหล่านี้ มันก็เป๋นก๋านศึกษาอย่างนึ่ง ก๋านศึกษาอย่างนึ่ง ต้องเฮียนฮู้ เมื่อเฮียนฮู้เราก็มีความเข้าใจ๋ เมื่อเข้าใจ๋ก็มีก๋านให้อภัย เมื่อให้อภัยก็ได้บุญ นะ บุญเกิดจากก๋านให้อภัย ถ้าไม่เข้าใจ๋ บอกแล้วก็ยังดื้อยังรั้นอยู่ ถ้าหากว่าเราไปโขดไปเคียด ก็แสดงว่าเราได้บาป ได้บาป บาปเพราะโขด บาปเพราะเคียด บาปเพราะไม่พอใจ๋ นี่ มันบ่ยากนะ เอาบุญเอาบาปเนี่ย มันน้อยเดียวเท่านั้นน่ะ ป๊อกแป๊ก ปิ้นจะลิ้นกั๋นหั้นน่ะ ปิ้นจะลิ้นไปตางนึ่งได้บาป ปิ้นจะลิ้นไปตางนึ่งได้บุญ นี่ ใจ๋เฮามันมีใจ๋เดียวนี่ แต่สิ่งตี้มันเข้ามานี่ มีหลายอย่างอะเนาะ ได้เป๋นบุญพ่อง เป๋นบาปพ่อง เป๋นเกิ่งบุญเกิ่งบาปพ่อง เข้ามาในหูในต๋าในใจ๋ ก็ใก้ใส้เอา อันใดมีเป๋นประโยชน์กับเฮา อันใดมันจะหื้อคุณแก่เฮา เฮาก็เลือกเอาสิ่งนั้น เอามาฮักษาไว้ แล้วก็ก้อยๆ แกะ ก้อยๆ เต ก้อยแกะก้อยเตไปเตื้อเล็กเตื้อน้อย เตไปก็สาบกลิ่นสาบไอไปอ่อยๆ จ๋นกระทั่งเถิงต๋องเบิ่งสุดท้าย จับใส่ของตี้ห่อมานั่นพอดี เป๋นหยัง เออ บ่โตเน่าเมอะ เออ ห่อนึ่ง เนี่ยเนาะ เอ จื้นซม เนี่ย นี่ก้อยเต ก้อยเต ก้อยตึงกั๋นไป ฟังธรรมก็เป๋นอย่างเอี้ย โอ้ย ฟังธรรม บางต๋นบางองค์ก็เหมือนกับห่อนึ่ง บางต๋นบางองค์ก็เหมือนกับจิ๊นส้ม บางต๋นบางองค์ก็เหมือนกับบ่าถั่วเน่าเอ๊บ บ่าถั่วเน่าเมอะ เนี่ย ถั่วเน่าแอ๊บ แกะไปก้อนไก้ไป แต่เอาหื้อเนี่ย เอาหื้อตึงห่อลูก บ่ว่าตุ๊เจ้าต๋นใดอะ เอามาหื้อ เหมือนกับเอาห่ออาหารอย่างนึ่งมาหื้อเฮา แล้วเฮาก็ก้อยๆ แกะ ก้อยๆ เต ก๋านฮับฟังนี่เหมือนกับก๋านฮับห่ออาหาร ฮับฟังไปแล้ว ถ้าฟังแล้วก็ผ่าน ก็เหมือนกับฮับห่ออาหารมาแล้ว แล้วก็เอาผ่านไป บ่ได้เต บ่ได้แก้ บ่ได้แกะ ก็เลยบ่ได้กิ๋นอาหาร ฟังแล้วผ่านหู ผ่านจากหูซ้าย ทะลุไปหูขวา บ่แวะลงในใจ๋สักกำ มันก็เลยบ่ได้ เหมือนกับบ่ได้แกะ บ่ได้เตห่ออาหาร ก็เลยบ่ได้กิ๋นสักกำ ได้กำม่วนหื้อบ่ได้ ได้กำม่วนบ่ได้ อันนี้ก็ฝากกั๋นเอาไว้ ฝากกั๋นเอาไว้หน่อย สุมาอภัย ระยะนี้อากาศมันแห้งมันแล้ง ก็ระมัดระวังกั๋นหน่อยเน่อ โอ้ อากาศแห้งแล้ง จิบน้ำบ่อยๆ อุ้ย เปิ้นว่านะ ตุ๊ลุงซ้ำเป๋นคนบ่ค่อยจิบน้ำแฮะ วันค่ำ น้ำขวดบ่เสี้ยงนะ ตึงเมื่อตึงวันนี่ ตลอดมาเป๋นอย่างอี้ตั้งแต่ธรรมดามาเนินมาเทินมาละ มันเป๋นคนตี้กิ๋นน้ำน้อยหอ จะได้บ่ฮู้ จะกิ๋นน้ำก็เมื่อกิ๋นข้าวแล้วใหม่ๆ กิ๋นข้าวเสร็จแล้ว แล้วก็น้ำดื่มแหะ อันนั้นก็แล้วหั้นน่ะเน่อ ปุ้นน่ะ จะไปกิ๋นน้ำแหมกำก็มากิ๋นข้าวแถมข้ามปุ้นน่ะ เป๋นอย่างอี้นะ หน้าก็พอหุ่นมันบ่งามอะ ฮู้ตั๋วอยู่นะ ผิวแห้งๆ เลือดลมก็บ่ค่อยดี เปิ้นว่าเลือดข้นว่ะ วันนั้นละอ่อนเขามาเจาะเลือด วันพูกเขาจะมาแต่มื้อนี้ นัดมาเจาะเลือด เอาสลิง เอาเข็มแตงเข้าไป สลิงดูด ดูดออกมา ปั๊ดโธ่ สุโข เลือดกูยังดำขึ้นเลย ถ้าตุ๊ลุงกิ๋นน้ำน้อยดู นี่นะ ถ้ากิ๋นน้ำนักๆ นี่เลือดมันจะลื่นไหลได้ดี แต่ถ้ากิ๋นน้ำน้อยๆ นี่เลือดมันจะข้น แล้วก็อันตรายเน่อ ถ้าคนตี้เลือดข้นนี่นะ อันตราย มาค่ำมาคืนดึกๆ ดื่นๆ เลือดไปเลี้ยงสมองบ่เพียงพอ หรือว่าเวลาก้มๆ เงยๆ ก้มเก็บเอาของ เก็บก็บ่ได้ง่ายๆ ก้มอย่างนั้นนะ เผื่อเก็บของได้แล้ว เงยหน้าขึ้นมา บ่ระมัดระวัง ดีบ่ดีตักหงายบึ้งวะน่ะ เพราะว่าเลือดไปเลี้ยงสมองบ่ตัน เลือดมันไหลจ้า ไปเลี้ยงสมองบ่ตัน ตักหงายบึ้งเอาอะ ได้ยินข่าวมาตะกี้นี่มาแลงนี่ ว่ามีตุ๊เจ้าต๋นนึ่ง เนี่ย ตะหมู่ลงเฮาเนี่ย ลงใก้ๆ หมู่เครือข่ายตี้ฟังวิทยุเนี่ย มีตุ๊เจ้าต๋นนึ่ง ไปสวดหื้อเปิ้นตึงวันกู้คืนกู้คืน ตกแหมคืนนึ่ง บ่ไป บ่ใจ้บ่ไปก่ะ เมื่อเถิงเมื่อวานมา คณะกรรมการเปิ้นจะไปผ่ออีกก่ะ อย่างฮู้ เขาว่าตุ๊เจ้าหมู่เดียวกั๋นฮู้ บ่ได้อ่านที มี แขกมาเหียก็เลยอ่านบ่จบสักกำ เผื่อไปเยียะผ่อเข้าไปในห้อง เออ กระด้างเกิ่นเดินเหียแล้ว สันนิษฐานว่ามรณภาพเมื่อประมาณตี 2 นี่หว่า เออ พ่อขวาย พ่อหล้า พ่อขวาย บ่ออกจากห้องจากหอ เปิ้นก็เข้าไปเยียะผ่อ เออ ตังเปิ้นก็สันนิษฐานเบื้องต้นว่า อาจจะเป๋นฮีตขันโตกนี่ก่ะเนาะ เฮ้ย ใจ้ก่ะ หยังก็ ฮีตสโตรก เออ ฮีตสโตรก สแตกอย่างเนี้ย โรคความฮ้อน มันฮ้อนล้ำไป ไปบ่ปอ ออกงานออกก๋านนักตวย เออ แล้วก็ไปบ่ปอ อาหารก๋านกิ๋นตี้ฉันเข้าไป ก็บ่ได้เลือก เพราะมันเลือกบ่ได้ ถ้าเลือกก็คือบ่ต้องได้ฉันอะ บ้านมีจองต้องอยู่บ้าน เออ ตั๋วมีจองต้องอยู่บ้าน เออ ตุ๊เจ้าอยู่วัดนี่นะ ตั๋วเนี่ยนอนจองเป๋นท่าไว้ แต่เอาต้องไปฝากไว้กับคณะศรัทธาญาติโยม มีอันใดเปิ้นส่งอันใดมาก็ต้องฉันอันนั้นน่ะ ใค่ฉันของเป๋นมูก เป๋นมันทอด เป๋นทอด เป๋นจิ๋ว เป๋นเจา นักล้ำไป อี้วะ เออ มันเลือกกิ๋นได้บ่ได้นั่น ตุ๊เจ้านี่ จ๋ำเป๋น เออ ถ้า แต่ก็บ่ใจ้บ่มีเลยนะ เออ ในโต๊ะอาหาร มันก็มีอยู่ บางอย่างมีพร้อมเพรียบด้วยคุณค่าทางโภชนาการ เห็นเหรอ แต่บางถ้วย บางถ้วย บางจานนี่ โอ้โห มีแต่มูกแต่มันเนี่ยเนาะ กิ๋นเข้าไปก็เป๋นไขเป๋นมันทั้งนั้น บ่ใจ้ว่าบ่ดีนะ ไขมันนี่มันก็ดีอยู่ ส่วนนึ่งมันก็ดี แต่ถ้ามันเกินพอดีไปแล้วมันก็เสีย เพราะต้องมัชฌิมาปฏิปทา ถ้าบ่กิ๋นไขกิ๋นมันนี่เลยก็บ่ดีสะเมาะ ขาดธาตุอาหาร กิ๋นนักก็บ่ดีสะเมาะ ไปเพิ่มไขมัน เยียะหื้อเส้นเลือดอุดตัน ไม่เข้าไปอย่างเส้นเลือดปู้นเนาะ ขนาดตี้เติ๊กไส้นี่ก็นะ กระเพาะฮับไป เอาส่งไปลำไส้ ลำไส้ก็ส่งออกไปตางลุ่มปู้นแหละ หน้าตี้แล้วหั้นนึ่งอะ ไขมันไปพอกในเส้นเลือดอี้วะ ไขมันพอกตับอี้วะ เออ ว่ากั๋นไปสะปะสะปื้น อ่ะ ตางตี้ดีก็ป้องกั๋นเอาไว้ หน้าฮ้อน จิบน้ำบ่อยๆ บ่กิ๋นก็จ๋ำเป๋นกิ๋นอะ มันบ่ย่ามก็จ๋ำเป๋นฝึกหัดหื้อมันย่ามอะ เพราะว่ามันอยู่ในภาวะตี้จ๋ำเป๋นจะต้องทำ จิบน้ำบ่อยๆ เพราะว่าเฮา ร่างกายของเฮาสูญเสียไปกับสภาวะของอากาศรอบตั๋ว อากาศรอบตั๋ว นี่ มัน เปิ้นว่า PM MP อย่างนั้นน่ะ เออ บางทีฮับนักเข้านักเข้าก็จามน่ะ จามแพด แพด แพด โอ้ ตุ๊ลุงนี่ ถ้ามันจามแพด แพด สี่ห้าเตื้อนั่นนี่ ยังหื้อกระดาย มันตึงบ่หาย เฮาก็ สมาเต๊อะ เอากระดาษทิชชู่ซุกเข้าไปในฮูดัง พัน ออกมาสั่งขมูกขว้างแห นี่นะ เออ ก็นึกว่ามันจะหาย มันก็ยังบ่หายอยู่ สักกำมันก็แพด แพด มันมีอยู่ตางเดียวตี้เกยเยียะมาแล้วมันหายนี่นะ เออ ใผจะเอาไปใจ๊ก็ได้นะ ไม่สงวนลิขสิทธิ์ ถ้ามันจามบ่ฮู้จักหาย สามสี่เตื้อ ห้าหกเตื้อ ผิดปกติอี้เต๊อะนะ เอาน้ำถอกใส่แก้วหั้น ถ้าน้ำต้มแล้วซ้ำดี หรือบ่หั้นก็น้ำขวดเนี่ย เอาน้ำตอกใส่แก้วหั้นสักเกิ่งแก้ว แล้วก็เอาฮูดังเข้าซุกหั้นก่ะ เอาฮูดังเข้าจุ่มน้ำหั้น สูบน้ำเข้าไปในฮูดัง แต่บ่ใจ้สูบเอาจ๋นมันพดลำคอปู้นนะ เออ ดีบ่ดีน้ำขึ้น น้ำขึ้นหน้าผาก แก๋นจัดๆ ปู้นนะ เฮาก็สูบขึ้นมาหมอกปอหั้นปอดีนี่ แล้วก็เอาแก้วออก แล้วก็ปล่อยนั่น ปล่อยน้ำออก พู้นี่นะ ปล่อยน้ำออกตางฮูดังอะ พู้เอาไว้ แล้วเอาแถมสูบน้ำเข้าไปได้สัก กาว่ามันเกิ่งฮูดังนี่เต๊อะนะ เออ พอมันได้เกิ่งฮูดังแล้วก็เอาแก้วออกแล้วก็สั่งออกมา พู้ สองเตื้อสามเตื้อหั้นน่ะ หายเสร็จ ไอ้ตี้จ๋ามแผดๆ นั่นน่ะ โอ้ เป๋นว่าขี้ฝุ่นนี่ มันไปติดในขนฮูดังฮู้ กาว่าติดในเยื่อจมูกหั้นฮู้เนาะ ขนาดเฮาเอากระดาษทิชชู่เข้าเจ็ดเข้าขวัดแล้ว มันก็ยังบ่หาย จ๋ามจ๋นได้ ฮะ สู้น้ำบ่ได้ แต่ว่าตุ๊ลุงนี่ใจ๊น้ำต้มนะ น้ำตี้ต้มแล้วนั่นนะ ถ้าน้ำบ่ต้มนี่ผ่านแมงแต๊กแต่เข้าฮูดังแต๊เมาะ มันจะไปเอาเชื้อโรคตั๋วนั้นออกนะ เชื้อโรคตั๋วใหม่เข้าไปแถม ยุ่งก่ะกำนั้นเนาะ เออ ใจ๊น้ำต้มให้ก่อนนะ มันดี น้ำต้องต้มละไว้ลูก ตุ๊เมื่อตุ๊วันนี่ ต้มใส่กระติกไว้ ถ้ามันเหลือจากกระติกก็เอาใส่ก๋าไว้หั้นน่ะ ถ้าจะซงกาแฟก็เอาน้ำในกระติกนั่นน่ะซง เออ วันนึ่งมันเถิงกระติกนึ่ง กิ๋นกาแฟนักกว่ากิ๋นน้ำบ่ดายก่อนะ เออ มันกึ๊ดใจ๋ผ่อนี่ ได้ลอ แต่ถ้าว่าน้ำบ่ต้มนี่เฮาก็ผ่านน่ะเนาะ ถ้ายิ่งน้ำเปิดน้ำก๊อกออกมานี่นะ อันนั้นจะไปยากเนาะ จะไปเปิดน้ำก๊อกเอามาสูบเข้าฮูดังนะ เออ แต่ถ้าน้ำในขวดนี่ ถ้าจะไว้อกวางใจ๋ได้สักหน้อยอยู่ แต่เฮาบ่หันกรรมวิธีในก๋านบรรจุในก๋านผลิตของเปิ้นน่ะ ผลิตจากโรงงานแต๊ฮู้บ่แต๊ฮู้บ่ฮู้ แต่ตี้แน่ๆ นั้น เฮาเอามาต้ม ต้มน้ำละไว้หั้น เอาถ้ามันเย็น ถ้ามันจ๋าม เฮาก็เอาสูบฮูดังมัน สูบฮูดัง สูบแล้วก็ผูออกมาอย่างกับจ๊างนี่ก่ะ เออ จ๊างนี่มันก็เอาฮูดังมันสูบลูกเนาะ แล้วมันก็เอาออกมาแผ่อะ เออ เฮาก็อย่างหั้นน่ะก่ะ ถ้าสูบนักๆ ก็ปู้นน่ะ ขึ้นไปหน้าผากก็แก๋นจัดๆ อะ หื้อเป๋นละอ่อนเอาไปเล่นน้ำอย่างหั้นลูก เล่นน้ำแม่ลาว เล่นน้ำแม่กา น้ำเหมืองกาเนี่ยเนาะ น้ำหนองนี่ กระโดดลงไปตุ้มนี่ เออ จังหวะปะเหมาะข้อดีก็สูบฮูดัง สูบเอาน้ำ ปั๊ดต่อ มันขึ้นฮูดังก็พดไปปู้นน่ะก่ะ พดไปคอ พดไปขึ้นไปตางบนมันก็แก๋นออกหน้าผากจัดจัดจัด แต่ตั้งแต่ใหญ่มานี่บ่มีละ บ่แก๋นกำเตื้อ เออ เพราะมันฮู้แล้ว อันนี้ก็อู้หื้อกั๋นฟัง อุ้ย เกร็ดเล็กเกร็ดน้อย วันนี้จะเล่าประวัติของต้านพระมโหสถบัณฑิต เออ เป๋นธรรมเตสนา ธรรมเตสนา เปิ้นเรียกว่าธรรมหยังก็ เออ ธรรมทศศาสตร์อีกอะเนาะ ทศศาสตร์ ธรรม 10 จาติ เออ ทศแปลว่า 10 ธรรม 10 จาติ ธรรม 10 จาติ มโหสถนี่เป๋นจาติตี้ห้าเนาะ เป๋นจาติตี้ห้า ผู้บำเพ็ญยิ่งด้วยบารมี บำเพ็ญ เออ ปัญญาบารมี ปัญญาบารมี พระมโหสถ มโหสถนี่ ยิ่งด้วยปัญญาบารมี เรื่องราวในอดีตของพระสัมมาสัมพุทธเจ้า ตี้ทรงบำเพ็ญต๋อนตี้เปิ้นเสวยชาติ เสวยชาติเป๋นอะหยัง เปิ้นเรียกว่าสร้างบารมีนั่นน่ะ เป๋นพระโพธิสัตว์อีกอะเนาะ เออ เป๋นพระโพธิสัตว์ ได้สร้างบารมี แต่ละจาติแต่ละจาตินี่ สร้างบารมี บางจาติก็หลายอย่างหลายข้อ บางจาติก็ข้อเดียว บารมีเดียว บางจาติก็สองสามบารมีควบกั๋นไป แต่ว่าต้านพระมโหสถนี่ เป๋นพระพุทธเจ้า อดีตจาติของพระพุทธเจ้า ตี้เปิ้นเสวยชาติเป๋นพระมโหสถ เป๋นผู้ตี้บำเพ็ญปัญญาบารมีมา โดยก๋านใจ๊ปัญญาบารมีอันเฉียบแหลม สั่งสมบารมีของพระองค์มานับภพนับจาติบ่ถ้วน ในก๋านแก้ปัญหาต่างๆ ทั้งแก้ปัญหาหื้อแก่ตั๋วเอง แก้ปัญหาหื้อแก่ครอบครัว แก้ปัญหาหื้อแก่เพื่อนร่วมโลก เพื่อนร่วมชาติร่วมโลกเดียวกั๋น โดยอาศัยปัญญาบารมีของเปิ้น เปิ้นมาบำเพ็ญบารมี ใจ๊ปัญญาในก๋านจ้วยเหลือหมู่มวลมนุษย์และสัตว์ตังหลาย หลายครั้งหลายคราว ตั้งแต่เมื่ออายุ 7 ขวบโด พระมโหสถนี่นะ ใจ๊ปัญญามาแต่เมื่ออายุได้ 7 ขวบปู้นน่ะ พระมโหสถนี่ ถือเป๋นก๋านจ้วยเหลือเพิ่มพูนสติปัญญาแถมวิธีนึ่ง เพราะว่าก๋านใจ๊ปัญญาบ่อยๆ นี่ มันก็เป๋นก๋านเพิ่มพูนปัญญาหื้อแก่เจ้าตั๋วได้ดีเหมือนกั๋น อย่างหมู่เฮาตังหลายนี่ ถ้าเฮาใจ๊ปัญญาอู้จ๋าสนทนาปราศรัยกั๋นนี่นะ แต่ละครั้งนั้นปัญญาอย่างนึ่งมันจะต้องเกิดขึ้น ในขณะตี้เฮาก่ำลังสนทนากั๋นนี่ ปัญญาเกิดขึ้นในขณะนั้นเลย เรื่องตี้เฮาอู้กั๋น สมมุติว่าเรื่องศีล เรื่องธรรม เรื่องประวัติก็ดี เรื่องหยังก็ดีเนี่ย แม้แต่เรื่องก๋านก๊าก๋านขาย ก๋านลงทุนลงฮอนหมู่นี่ เออ อู้กั๋นไป สนทนากั๋นไป เฮาโต้ตอบกั๋นไป ปัญญาของเฮาจะเกิดขึ้น ในขณะตี้ก่ำลังอู้กั๋นสนทนากั๋นนั้น บางครั้งเฮาบ่กึ๊ดสักหน่อยว่า เฮาจะอู้ออกมาได้ เออ ถ้าเวลาปกติแล้วบ่เกยกึ๊ดอย่างอี้เนี่ย แต่ในขณะตี้ก่ำลังอู้กั๋นสนทนากั๋นนั้น มันมีปัญญามันเกิดขึ้นมา เปิ้นเรียกว่าปัญญาแตก เออ ผญาแตกเนาะ เออ ผญาแตก เป๋นก๋านเพิ่มพูนผญาหื้อแก่ตั๋วเอง ในพระชาติตี้พระสัมมาสัมพุทธเจ้าของเฮา เอาชาติก๋ำเนิดเกิดเป๋นต้านพระมโหสถบัณฑิตนั้น ได้ใจ๊ปัญญาเปลี่ยนวิกฤตหื้อเป๋นโอกาส ก็หลายครั้งหลายเตื้อ โดยก๋านยึดเอาหลักศีลธรรมมาจ้วยแก้ปัญหา จ๋นในตี้สุดก็สามารถฟันฝ่าอุปสรรคก๋านดำเนินชีวิตได้อย่างดีมาก ในตี้สุดก็ ผลสุดท้ายของก๋านดำเนินชีวิตเป๋นผู้ เป๋นอำมาตย์ เป๋นผู้ครอง ถ้าจะว่าไปก็เหมือนกับผู้ครองเมืองอะเนาะ เถิงสองเมืองตวยกั๋นนะ เออ สองประเทศตวยกั๋น เออ เป๋นผู้ตี้มีปัญญาไปจ้วยแก้ปัญหาได้เถิงสองประเทศ แต่บ่ใจ้เขมรกับไทยนะ บ่ฮู้ประเทศใด ประเทศปู๊นน่ะ ในสมัยเมื่อพระพุทธองค์สร้างบารมีปู๊นน่ะ จ๋ำบ่ได้ละ พร้อมกั๋นนั้น ก๋านแก้ปัญหาทุกครั้งของต้านพระมโหสถบัณฑิตนั้น เปิ้นก็แก้แล้วนำความสุขความเจริญมาหื้อแก่ปี้น้องจาวบ้านได้เป๋นอย่างดี หมู่เฮาตังหลายได้ฟังมาเถิงต๋อนนี้ก็อยากจะฮู้ว่า แล้วต้านมโหสถบัณฑิตเป๋นลูกของใผเนาะ เปิ้นเป๋นลูกของเศรษฐีแห่งบ้านบ้านนึ่ง ในหลายกัป หลายกัปปู๊นน่ะนะ ย้อนหลังไปแถมหลายกัปนะ เป๋นลูกของเศรษฐีแห่งบ้านบ้านนึ่ง จื้อบ้านนั้นจื้อว่าบ้านปาจินยวะมัชฌคาม ปาจินยวะมัชฌคาม ลูกของเศรษฐี ในขณะตี้แม่ของเปิ้นเกิดมโหสถออกมาเนี่ย เมียของเศรษฐีนี่นะ ตั้งท้องมาได้ 9 เดือน 10 เดือนก็เกิดลูก ขณะตี้เกิดลูกนั่นแหละ มโหสถ ต๋อนนั้นยังบ่ได้ใส่จื้อเตื้อ ทารกน้อยเกิดออกจากต๊องแม่มา บ่ได้มามือเปล่า ก๋ำเอาแท่งยามาตวยแท่งนึ่ง อะโลโล เนี่ย แปลกประหลาดก่อ เกิดออกจากต๊องแม่มา ก๋ำเอายามาแท่งนึ่ง จะเป๋นไม้มันยังบ่ฮู้แหละ ก๋ำมา ปอป๊นจากต๊องแม่มาแล้ว ป้อเปิ้นหันเข้าใส่ ว่า โอ้ อันนี้มันเป๋นแท่งไม้มันหยังนี่ มันก๋ำลุกจากต๊อง ในต๊องแม่มันออกมานี่ พอดีว่าในหลายมื้อหลายวันหลายเดือนหลายปี๋มาละ ป้อของเปิ้นเจ็บหัว บ่ฮู้จักหาย เจ็บหัว กั๋นตะวันบอกอี้มันก็เจ็บหัว ตึงวันตึงวัน เต้าฮอดลูกน้อยเกิดออกมา ก๋ำไม้มาตวยฮะ เปิ้นก็กึ๊ดว่า โอ้ มันน่าจะเป๋นยาก้าหา เอาจากมือละอ่อนน้อย เอาไปส่วยๆ น้ำ แล้วก็เอาไปฝนแหละ ฝนก็บ่เห็น ฝนก็บ่เห็น แล้วก็เอามากิ๋น ขณะตี้กิ๋นนั้น กิ๋นไปก็ โรคเจ็บหัวก็หายเหมือนยุบขว้าง หายเหมือนยุบขว้าง บิดขว้าง ป้อมันก็เลยตั้งจื้อว่า โอ้ ไอ้น้อยนี่ มันเอายามาตวยเกิด ก๋ำยามาตวยเนี่ย ใส่จื้อมโหสถบ่ะ มโหสถ เป๋นว่า จื้อว่ามโหสถ มหาโอสถนี่ลอ โอสถ ยามหัศจรรย์ ยาอันยิ่งใหญ่ ยาหลวงกำแล้วนี่ เมื่อเกิดออกมา มีก๋ำยามาตวย เปิ้นได้จื้อว่ามโหสถ ผู้มียาติดมาตวยเนาะ แล้วอายุได้ 7 ขวบ มโหสถก็มีจื้อเสียงเลื่องลือในก๋านใจ๊สติปัญญาของตั๋วเอง ในระหว่างตี้ก่ำลังเล่นตวยกั๋นกับหมู่เจ้าหมู่เจ้าจุมเดียวกั๋นนั้น ในขณะนั้นมีอีเยี่ยวตั๋วนึ่ง มันกาบกิ๋นเนื้อ กาบกิ๋นเนื้อแล้วก็บินไป พอบินไป หมู่ละอ่อนละเอ็ก คนเฒ่าคนแก่ตังหลายก็ปากั๋นไล่ ไล่ ไล่จะยับเอาเยี่ยวตั๋วนั้นน่ะ มันกาบหยังบ่ฮู้ ลืมไปละ ในขณะตี้ก่ำลังไล่นั้น บางพ่องก็เต้าล้มก้มหงาย เพราะไปข้องสะดุดใส่บ่าหินบ่าทราย ข้องสะดุดใส่กิ่งไม้กิ่งตอก ข้องสะดุดใส่คะนาลันปั๊บพ่องอีกอะ แต่ว่ามโหสถไล่ตวยเยี่ยวนั้น บ่มีก๋านหกล้ม ล้มเต้าแต่ประก๋านใด พอแมงนั้นไปจับกิ่งไม้ มโหสถก็เปิบ เปิบตบมือไล่เนาะ เฮ้อ เฮ้อ นี่ก็ แมงนั้นก็สะ สะอะหยังอะ สะตี้มันไปหยิบของเปิ้นน่ะ ลืมไปแล้ว อะหยังบ่ฮู้ พอมันสะก็ มโหสถก็กลับมาหื้อเจ้าของมัน เออ คนตังหลายก็ถามว่า โอ้ ตี้คนตังหลายเวลาไล่แมงนั้น เต้าล้มโค้งหงาย แล้วตั๋วเองไปไล่แมงจะได้ว่าบ่เต้าล้มโค้งหงาย เจ้าใจ๊วิธีใด มโหสถก็บอกว่า โอ้ ต้านตังหลายไล่แมงอะ ต๋าก็แหงนผ่อแมงปู้นน่ะ เออ มันก็บ่หันตังลุ่มก่ะ แต่ผมนี่ไล่แมงนี่ ต๋าผมบ่ขึ้น ต๋าผมบ่ผ่อบนลูก ต๋าผมผ่อเงาของแมงปู้นน่ะ เงามันไปตางใดผมก็ล่นตวยเงาไป เออ จ๋นกระทั่งฮู้ว่ามันไปจับกิ่งไม้ ผมก็เปิบเข้าใส่ เออ มันก็สะอันนั้นน่ะ เออ นี่ อายุ 7 ขวบ ใจ๊ปัญญาไล่แมง เออ ไล่แมงบินไป มีแหมหลายเรื่องหลายราวขนาดนัก ในตำรับตำราตี้เปิ้นว่าเอาไว้ โอ้ ถ้าเป๋นหนังสือเล่มนึ่ง อ่านเล่มบ่เล็กบ่เล่นเน่อ เต้ามโหสถนี่นะ ถ้าเป๋นในธรรมก็ธรรมหนาปึกคึก ธรรมมโหสถบัณฑิตเนาะ ถ้าเป๋นธรรมเรื่องตี้เปิ้นเอาเตสน์ในก๋างพรรษานั้น หลายผูกอยู่นะ เออ เพราะว่าในธรรมนั้นเปิ้นได้เล่าไว้หลายอันหลายอย่าง ตี้มโหสถไปจ้วยแก้ปัญหาหื้อปี้น้องจาวบ้าน หลังจากตี้เจริญวัยใหญ่ขึ้นมาก็ ต้านมโหสถบัณฑิตนี่ก็ไปแก้ปัญหาในหลายๆ ด้าน จะขอยกตั๋วอย่างเต้าตี้จ๋ำได้เน่อ อันนี้เล่าจากความจ๋ำเน่อ ใผโทรมาละมอ มันลั่งละมันก็ เสียงหายเสียละมันก็ อู้บ่ฮู้เรื่องละมันก็ เจริญพร นมัสการเจ้า ตุ๊ลุงเจ้า มีหยังจ๊ะ อ๋อ อันตี้เปิ้นจะไปดำหัวตี้ลำปางเนาะ วันตี้ 25 กะ เออ แม่น เจ้า แล้วก็อัน ตางวัดน้ำบ่อสวาเปิ้นก็จะไปกั๋นเนาะ เออ เออ ข้าเจ้าอยู่แม่อายเนี่ยนะ หลังก๋านแม่สาวนะ เออ เออ จะขอฝากซองเปิ้นไปนะ เออ บ่ได้เตื้อ เดี๋ยวนี้ เดี๋ยวจะขอเปิ้นไปส่ง เออ เอาไปฝาก แล้วก็ขอฝากซองหื้ออันตุ๊ลุงไปเน่อ เออ ได้เลย ต๋อนตี้อันตุ๊ลุงเอาเจ้าฟ้าขึ้นน่ะ เวลานี้บ่ใจ้เวลาตี้เฮาจะอู้กั๋นเตื้อเนาะ ใจ้ จะขอฝากสตางค์ไป เพราะว่าเจ้าอธิษฐานไว้ ว่าจะขอฝากอันฮอม 200 อะ เออ อธิษฐาน ขอฝากซองอันตุ๊ลุงวัดน้ำบ่อสวาไป ได้เลย เจ้า อนุโมทนาสาธุเน่อ เดี๋ยวจะเล่าเรื่องหื้อมันจบก่อนนี่ คือคนตี้เปิ้นโทรมาเนี่ย บางทีอาจจะทนอยู่เมินบ่ได้ เพราะหยัง ดีบ่ดีหลับละ ได้เลยจะบ่ได้อู้หยังหื้อฟังอีกอะเนาะ ประมาณนั้นน่ะ อีเต๊อะ เดาเอา กึ๊ดใจ๋เอาคนเดียว มีอยู่ครั้งนึ่ง มา ต้านพระมโหสถบัณฑิตนี่ ได้จ้วยเหลือแม่ลูกอ่อน แม่ลูกอ่อนกับแม่ยักษิณี แม่ลูกอ่อนเดินทางมา ด้วยความฮ้อน เอาละอ่อนลูกน้อยวางปื้นเก๊าไม้ ตี้เงาฮ่มไม้ เสร็จแล้วก็ลงไปต้าน้ำ จะไปกิ๋นน้ำดื่มน้ำ แล้วก็อาบน้ำ เอาจุบเนื้อจุบตั๋วเสร็จเรียบร้อยแล้วก็ขึ้นมา เออ ลูกน้อยหายแซ็บ เป๋นว่าแม่ยักษิณีเอาไป ไล่ตวย เออ ไล่ตวย ตันแล้วก็ต่างคนต่างฮู้กั๋น ว่าอันนี้เป๋นลูกของข้า แม่ยักษิณีก็ว่าเป๋นลูกของแก แม่สาวคนนั้นก็ว่าเป๋นลูกของแก บ่ตกบ่ลงกั๋น ปี้น้องจาวบ้านก็มาผ่อกั๋นเป๋นเกิ้ม มาเถียงมาหยังกั๋น ฮู้กั๋น มันก็ดึงไป มันก็ดึงมา ละอ่อนก็อยู่ในผ้าอ้อมอยู่ บ่เป๋นตี้ตกลง ต่างคนก็ต่างแสดงตั๋วว่าเป๋นแม่ของละอ่อนคนนี้ แม่ยักษิณีมันก็ใค่ได้ละอ่อนน้อย พอดีว่า ต้านมโหสถบัณฑิตเดินผ่านมา เดินผ่านมาก็ไปถามว่า ต้านตังสองมาเถียงมาว่าลู่มาหยังกั๋นนี่ แม่ญิงคนนั้นก็บอกว่า ข้าเจ้าอุ้มลูกมา อุ้มลูกน้อยมา พอดีว่ามาเถิงต้าน้ำ เอาลูกอ่อนน้อยวางบน วางตี้ฮ่มปื้นเก๊าไม้ แล้วก็ลงไปต้าน้ำ เอาน้ำจุบหัวหื้อมันปอเย็น กะว่าจะมาอุ้มลูกน้อยไปยังบ้าน บ้านนึ่ง แต่ว่าบ่ตันสักกำ เพราะแม่ยักษิณีนี่มาเอาไปเหียก่อน แม่ยักษิณีมาลู่เอา ก็หาว่าเป๋นลูกของเปิ้น ตึงทั้งตี้มันเป๋นลูกของข้าเจ้าแต๊ๆ แม่ยักษิณีก็บอกว่า แม่ญิงคนนี้ใจ๋ร้าย นี่ หาว่าเป๋นลูกของตั๋วเองว่า อันนี้มันเป๋นลูกของเฮาแต๊ๆ เฮาเกิดมา เฮาเลี้ยงดู เฮาอุ้มชู เฮาเอาผ้าอ้อมปก ผ้าอ้อมปอกเนี่ย แล้วมโหสถก็ถามว่า อ้าว ขอถาม มันเป๋นลูกของใผแต๊ มโหสถก็ถาม แม่ญิงคนนั้นก็บอกว่าเป๋นลูกของข้าเจ้า แม่ยักษิณีก็ว่าเป๋นลูกของตั๋วเอง มโหสถก็บอกว่า เอาอย่างอี้ เอาละอ่อนวางหั้นก่อน แล้ว เอาละอ่อนวางหั้นก่อน แล้วก็ขีดเครื่องหมายไว้ ว่าละอ่อนเนี่ยวางเกิ่งก๋างขีดนี่เน่อ เอ้า ก๋ำแขนคนผาก ใผเป๋นลูกใผก็จะฮู้กำนี้ละ ถ้าใผดึงไปได้ ก็จะเป๋นลูกของคนนั้น เอาขีดนี่ว่า ถ้าใผดึงล้ำขีดนี่ไปก็เป๋นว่าลูกของคนนั้นน่ะ อีกอะเนาะ แม่ยักษิณีก๋ำแขนได้ แล้วก็ผู้เป๋นแม่ก็ก๋ำแขนได้ มันอย่างนี้ มันก็อันนึ่ง มันก็อันนึ่งได้ 9 โมงป๋าย เตือน กิ๋นยา ปลุกหื้อกิ๋นยา กั๋นลืม 9 โมงป๋าย บ่กิ๋นแต๊ บึดก็กิ๋น เมื่อขณะตี้ก่ำลังก๋ำแขนละอ่อนน้อยอยู่นั้น ผู้เป๋นยักษิณี พอต้านมโหสถก็บอกว่า เอ้า เฮาจะนับนะ เฮาจะนับหนึ่งเถิงสามนะ ใผดึงได้ก็เป๋นอันว่า เป๋นลูกของคนคนนั้น มโหสถก็นับแหละ หนึ่ง สอง สาม พอสามปุ๊บ แม่ยักษิณีสะโต๊กแขนได้แหละ โปดโต้ แล้วแม่ญิงคนนั้นก็ดึงแขนไว้ ดึงกั๋นไปดึงกั๋นมา ในตี้สุด ผู้เป๋นแม่ทนบ่ได้ ได้ยินเสียงละอ่อน ได้ยินเสียงลูกมันไห้ ก็เลยป่อยแขนลูก ยักษิณีก็เลยได้ละอ่อนไป มโหสถบอกว่า ปี้น้องตังหลาย ผู้ตี้ยืนอยู่นี่โปรดฟังหื้อดี ข้าพเจ้าจะตัดสินว่า ใผเป๋นลูกของ ใผเป๋นแม่ของละอ่อนคนนี้อย่างแท้จริง มโหสถก็ถามยักษ์ว่า จาใดแม่ยักษิณีเถิงได้ดึงเอาแขนละอ่อนมา บอกว่าก็มันเป๋นลูกของเฮานี่ เฮาก็ต้องดึง ต้องลู่เอาหื้อได้ก่ะ แล้วก็ปิ๊กไปถามแม่ญิงคนนั้นว่า แล้วแม่นางสาวคนนี้ลอ จาใดว่าป่อยแขนลูกแห ยังบ่ดึงไว้ ก็มันเป๋นลูกของข้าเจ้า ข้าเจ้าเอ็นดูมัน ถ้าข้าเจ้าดึง ยักษ์นั่นก็ดึง ดีบ่ดีแขนของลูกข้าเจ้าก็จะหัก แขนของลูกข้าเจ้าก็จะหลุด ก็จะเป๋นคนพิกลพิการ ดีบ่ดีก็จะต๋ายย่อต๋ายหยาบ ข้าพเจ้าเอ็นดู บ่อยากจะหันลูกแขนกุด บ่อยากจะหันลูกต้องมาต๋ายในสถานการณ์อย่างอี้ ข้าพเจ้ายินดีป่อยไปดีกว่า ยังจะมีจีวิตอยู่ ปี้น้องตังหลายตี้ฟังอยู่ ดูอยู่ในเวลานี้โปรดทราบ ข้าพเจ้าจะตัดสิน มโหสถบอกว่า เอาละอ่อนน้อยมานี่ แม่ยักษิณี แม่ยักษิณีนี่บ่ใจ้แม่ของละอ่อนน้อยนี่แน่นอน เพราะว่าไม่มีความปราณีเอ็นดูคุณนา ผู้ตี้เป๋นแม่ย่อมจะมีความฮักความเอ็นดูลูก แม่สาวคนนี้เป๋นแม่ของละอ่อนน้อยคนนี้แน่นอน แม่ยักษิณีว่าจาใด แม่ยักษิณีในตี้สุดก็ยอมจำนนต่อหลักฐาน ต่อความเป๋นจริง ปี้น้องจาวบ้านตังหลายก็โห่ว่า แม่นแล้ว แม่นแล้ว ถ้าเป๋นลูกเฮา เฮาก็บ่ยอมเหมือนกั๋นนะ ตี้จะหื้อลูกเฮาต๋ายต่อหน้าต่อต๋า แม่ญิงคนนี้เป๋นลูกของแม่ญิงสาวคนนี้แน่นอน ละอ่อนน้อยคนนี้ ก็เป๋นอันว่าแม่ญิงคนนั้นถูกตัดสินหื้อเป๋นแม่ของเด็ก ผ่านไปนึ่งเรื่อง ตี้จริงเป๋นละเอียดกว่านี้นะ จ๋ำ เอาเนี่ย เอาความจ๋ำมาว่าลูก จ๋ำผิดจ๋ำถูก ขอสุมาอภัยเน่ออุ๊ยเน่อ ถ้าแม่อุ๊ยได้ฟังมาเหมือน มีแถมหลายๆ ครั้ง มีอยู่ครั้งนึ่ง ต้านมโหสถก็เดินตางเหมือนกั๋นนั่นน่ะ อันนี้ตุ๊ลุงเอาว่าเปิ้นเดินตางไปน่ะ บางทีเปิ้นอาจจะอยู่ในบ้านในจองก็ได้ เดินตางไป ไปปะใส่ชุมชน ชุมชนนึ่ง มีคนเถียงกั๋น เถียงกั๋นบ่ตกบ่ลง ว่า งัวตั๋วนี้เป๋นงัวของเฮา คนคนนั้นก็บอกว่า งัวตั๋วนี้เป๋นงัวของเฮา มันมีขโมยลักงัวไปเนาะ ขโมยลักงัวไป จุ๋งเดินผ่านหมู่บ้านไป เจ้าของงัวไล่ตวยตัน ก็ขอหื้อปี้น้องจาวบ้านว่า จ้วยจับขโมยหื้อกำ จาวบ้านตังหลายก็ปากั๋นลึ่งลั่งมาจับคนตี้จุ๋งงัวไป คนตี้จุ๋งงัวก็บอกว่า อันนี้งัวของเฮา เฮาเอาล่ามไว้หั้น แน่ กำเดียวบ่ดาย หมอนี่มันมาทึกทักเอาหาว่าเป๋นงัวของมัน เจ้าของงัวก็บอกว่า งัวนี่เป๋นงัวของผมนะ ผมเอามัดไว้ แล้วผมนั่งอยู่ปื้นเก๊าไม้หั้น งัวของผมกิ๋นหญ้าอยู่ปับปับปับ เผลอผอยหลับไปกำเดียวบ่ดาย ไอ้ขโมยคนนี้มันมาแก้เจือก แล้วก็จุ๋งงัวของข้าพเจ้ามานี่แหละ ขโมยมันก็ว่าเป๋นงัวของมัน เจ้าของงัวก็ว่าเป๋นงัวของมัน อ้าว บ่มีใผตี้จะยอมกั๋น ปี้น้องจาวบ้านก็บ่ฮู้จะตัดสินอย่างใด ในขณะนั้นขบวนกั๋นเนาะ ขบวนของต้านมโหสถบัณฑิต เดินผ่านมาพอดี ผ่านมาปะ เขาเถียงกั๋น บ่ตกบ่ลง ก็เลยเข้าไปถามว่า อั้น สูเจ้าตังหลายเถียงกั๋นด้วยเรื่องอันใด เจ้าของงัวก็บอกว่า ขโมยลักงัวผม เนี่ย ผมเอามัดไว้หั้น แล้วก็นอนเฝ้า เสียเผลอหลับไป ไอ้ขโมยนี่มันแก้เอาเจือกจุ๋งมาเนี่ย ผมไล่มาตันนี่ ขอปี้น้องจาวบ้านจ้วยเกิดหื้อ ไอ้หัวขโมยก็บอกว่า บ่ใจ้ อันงัวนี่มันเป๋นงัวของผมเลี้ยงมาตั้งแต่เมินแต่ใดแล้ว หมอเนี่ยมันขี้โลภ มันหาว่าเป๋นงัวของมัน เอาอย่างนี้ มโหสถบัณฑิตก็บอกว่า เดี๋ยวเราจะตัดสินให้ว่าเป๋นงัวของใผแต๊ มันต้องพิสูจน์ก่ะ เถิงจะฮู้ เห็นบ่ ต้องพิสูจน์ ต้องมีหลักฐาน ต้องตรวจดีเอ็นเอก่ะ บ่ใจ้ละ บ่ต้องตรวจดีเอ็นเอเถิงขนาดนั้น ต้องตรวจ ตรวจอะหยังอ่ะ ตรวจสภาพ ตรวจสภาพ ถ้าเป๋นก๋านตรวจว่าเมากับบ่เมานี่ก็จะต้องหื้อได้พ่นน่ะเนาะ เป่าอีกอะเนาะ เป่าแอลกอฮอล์อีกอะ แต่อันนี้มันบ่ใจ้อย่างนั้น มโหสถบัณฑิตก็ถามว่า เอางัวไว้นี่ก่อน เดี๋ยวจะขอถามหน่อย ถามคนตี้จูงงัวเนี่ย คนตี้จูงงัวมาเนี่ย ถามว่า อันนี้เป๋นงัวของเจ้าแต๊ก่ะ คำโบยก็บอกว่า แม่นครับ งัวของผม ไอ้คนนี้มันขี้โลภ มันใค่ได้ มันก็เลยมาอ้างเอา เราถามหน่อยว่าถ้าเป๋นงัวของเจ้าแต๊ เจ้าเอาอะหยังหื้อกิ๋น งัวเถิงได้ตุ้ยปีดีงามอย่างอี้ เลี้ยงด้วยอะหยัง คำโบยมันก็บอกว่า โอ้โธ่ งัวของผมนี่ เป๋นงัวจั้นดีนี่ ผมเลี้ยงอย่างดีเลย หื้อมันตุ้ยปีดีงาม ขายก็ได้ราคาดี เพราะว่าตึงมื้อตึงวันนี้ผมต้องป้อนต้องเลี้ยงมันโดยข้าว เลี้ยงมันโดยถั่ว โดยงา หื้อมันกิ๋นถั่ว กิ๋นงา กิ๋นข้าว กิ๋นข้าวอ่อน มันเถิงตุ้ยปีดีงามอย่างอี้ แม่นแน่นะ มโหสถถาม ครับ แม่นแน่นอน ถ้าบ่อั้นมันไปตุ้ยจะได้ผ่อแล้วก่ะ คอหงานง่อมมันเนี่ย ขนเลื่อมมาบนี่ แล้วมโหสถก็ไหว้ไปถามเจ้าของงัวว่า พ่อหนุ่ม อันนี้เป๋นงัวของเจ้าก่ะ บอกว่าแม่นแล้วครับ งัวของผม แล้วก็ถามว่า ในเมื่อเป๋นงัวของเจ้า เจ้าเลี้ยงงัวด้วยอะไร มันเถิงตุ้ยปีดีงาม มันเถิงตุ้ยปีดีงาม ผิวมันแป๊บเลย บอกว่า โอ้ ท่านผู้รู้ งัวของข้าพเจ้านี่นะ ข้าพเจ้าเป๋นคนยากคนจ๋น มีงัวกู้เดียว เอามามัดนี่ตั๋วนึ่ง ก่ำลังเลี้ยงดู คนยากคนจ๋นอย่างข้าพเจ้าเนี่ยบ่มีโอกาสตี้จะได้เอาข้าว เอาถั่ว เอางา เอาข้าวอ่อนมาเลี้ยง ข้าพเจ้าก็เลี้ยงหื้อมันต๋ามธรรมชาติ หื้อมันกิ๋นหญ้ากิ๋นก๋งไปอย่างเงี้ย วันนี้เอาไปเลี้ยงตี้นี่ วันพูกก็เอาไปมัดเลี้ยงตี้หั้นแถม หื้อมันได้กิ๋นหญ้ากิ๋นก๋งไปตึงวันตึงวันเนี่ย ด้วยก๋านใจ๋ใส่อย่างดี มันจึงตุ้ยปีดีงามอย่างอี้ อ้าว ตังสอง เดี๋ยวนี้ก๋านตอบปัญหาว่างัวกิ๋นอะไรเป๋นอาหาร ก็เป๋นอันว่าจบเนาะ ปี้ชายคนนี้บอกว่ากิ๋นถั่วกิ๋นงากิ๋นข้าวยอดอ่อนเป๋นอาหาร จริงนะ รับรองอีกครั้ง บอกว่าจริงครับ บ่โกหก แน่นอน ผู้ชายคนนี้เหรอ จริงครับ งัวผมกิ๋นหญ้าอย่างเดียว บ่มีโอกาสตี้จะได้กิ๋นถั่วกิ๋นงากับเปิ้นน่ะ บ่มีสตางค์ จะไปซื้อก็แปง บ่าเดี่ยวนี้น้ำมันก็แปงแหะ เราจะพิสูจน์ให้ดู เสร็จแล้ว มโหสถก็สั่งหื้อลูกน้อง ไปเอาสารชนิดนึ่ง เอาใบไม้ชนิดนึ่ง จื้อใบไม้มาหยัง ตุ๊ลุงก็จ๋ำจื้อบ่ได้ละ จื้อใบไม้ชนิดนึ่ง เอามาหื้องัวกิ๋น เมื่องัวมันกิ๋นแล้ว มันก็เอ๊าะอะ อ้วกออกมา เออ มันก็อ้วกออกมา เออ พอมันอ้วกออกมา สิ่งตี้คนตังหลายได้ฮู้ได้หันในเวลานั้นก็คือ มีแต่หญ้ากับหญ้า หญ้าอ่อนพ่อง หญ้าแก่พ่อง หญ้าเขียว หญ้าเหลือง อ้วกออก ไอ้งัวตั๋วนั้นมันอ้วกออกมา บ่มีข้าวสารสักเม็ด บ่มีถั่วสักหน้อย ว่าจาใดพ่อหนุ่ม เออ ก๋านตัดสินของเฮายุติธรรมไหม เออ จาวบ้านตังหลายจะรุมประชาทัณฑ์แล้วลูก มโหสถบอกว่า อย่าทำ อย่าทำ อันนั้นมันเป๋นเรื่องบาป เป๋นเรื่องของเขา เขาทำบาป เขาย่อมจะได้รับผลของบาปไปเอง พวกเฮาอย่าไปทำ มันเป๋นก๋านสร้างบาปหื้อแก่เฮา ถ้าเฮาไปเยียะหื้อเขานี่ เฮาผิดศีลนะ เออ เฮาไปทำร้ายคนอื่น อย่าทำ อย่าผิดศีลเลยดีกว่า ต่างคนต่างอยู่ ต่างคนต่างไป ตกลงว่างัวตั๋วนี้ก็เป๋นงัวของพ่อหนุ่มคนนี้แน่นอน บ่ใจ้เป๋นงัวของนายตี้จูงมา เออ ตั๋วเองไปลักของเปิ้นมาแต๊ๆ นี่ จริงไม่จริง ด้วยก๋านจนต่อหลักฐานก็จ๋ำเป๋นต้องยอมฮับว่า จริงแล้วท่าน ผมนี่ อาชีพของผมก็คือเป๋นขโมย เออ ไปชอบลักงัวลักควายเปิ้น ชอบลักเล็กขโมยน้อย อันใดตี้เจ้าของบ่หันเผลอแล้วผมเอาหมดอะ ข้อนั้นมัน หื้อมันได้มาแล้วเอาไปแปรเป๋นเงินเป๋นทองได้ ก็เลยมโหสถก็เลยหื้อโอวาทแนะนำสั่งสอน ต่อไปเจ้าจงมีความละอายแก่ใจ จะทำอะไรสิ่งที่มันบ่ใจ้วิถีชีวิตของตัวเอง บ่ใจ้หน้าที่ของตัวเองจะต้องเยียะต้องทำ สำเหนียกละอายแก่ใจ เยียะไปแล้วทำหื้อคนอื่นเดือดร้อน แล้วก็ตัวเองก็จะได้รับความเดือดร้อน อันนี้ถ้าเฮาบ่ห้ามไว้นะ เออ จาวบ้านเขาจะลงบาทาหื้อแก่เจ้า เออ เขาจะเอาหลักกุยเนี่ย ยอกหน้ายอกต๋า เขาจะขึ้นเข่าขึ้นศอก เขาจะเอาเท้าเอาหยังเตะ รุมประชาทัณฑ์ ดีบ่ดีจะต๋ายอ้องกำนี้แล้วนะ ต่อไปอย่าไปทำเน่อ หื้อสำนึก หื้อละอาย หื้อเกรงกั๋วต่อผลของบาป คนเฮาเมื่อทำบาปแล้วจะต้องได้บาป บ่ได้บ่าเดี่ยวนี้ก็ได้วันพูกวันฮือ วันพูกวันฮือบ่ได้ก็ปี๋หน้าปี๋ใน ปี๋หน้าปี๋ในบ่ได้ ข้ามไปจาติหน้าจาติในปู้นน่ะ บ่จาติใดก็จาตินึ่ง มึงสังเกตอะ เออ เจ้าสังเกตก่อ คนตี้มาเนี่ย บางคนก็ตุ้ยลุ่ย บางคนก็ผอม บางคนก็สุขภาพดี บางคนก็สุขภาพบ่ดี บางพ่องก็ซกไม้เต๊ามาเนี่ย ถ้าเฮาบ่ห้ามไว้จะโดนไม้เต๊าเขาแล้วลูกนี่ เออ มโหสถได้แก้ปัญหา ข้อตี้นึ่ง ข้อตี้สอง โอ้ มีแหมหลายอยู่ จะเป๋นสิบเป๋นร้อยอย่างปู้น ญาติโยมตังหลาย เออ วันหน้าวันต๋าถ้ามีโอกาส ถ้าไปอู้ไปจับจังหวะนั้นก็จะได้นำมาเล่ามาบอกหื้อกั๋นต่อไปเนาะ เออ สำหรับวิถีชีวิตความเป๋นอยู่ของมโหสถ หลังจากตี้ใจ๊สติปัญญา ปัญญาของตั๋วเอง แก้ปัญหาหื้อแก่ปี้น้องจาวบ้านด้วยปัญญาบารมี แล้วก็ในขณะตี้แก้ปัญหาหื้อคนอื่นนั้น ตั๋วเองก็ได้รับปัญญาเพิ่มขึ้นเรื่อยๆ จากก๋านอู้ จากก๋านสนทนา จากก๋านจ้วยแก้ปัญหา แล้วก็สติปัญญาก็แตกขึ้นมา จากนึ่งก็เป๋นสอง จากสองก็เป๋นสาม ดังนั้นหมู่เฮาตังหลาย มีโอกาส มีเวลา มีจังหวะ ก็หื้อจ้วยกั๋นอู้กั๋นจ๋ากั๋นบอกกั๋นกล่าว เอาความฮู้ความเข้าใจ๋ตี้มีอยู่นี่แหละ ไปเผยแผ่หื้อแก่คนตังหลายได้ฮู้ได้ทราบได้ยิน เพื่อว่าจะเป๋นก๋านเพิ่มสติปัญญาหื้อแก่เฮานั่นเอง พ ราะว่าเฮาอู้เปิ้นกำนึ่งเตื้อนึ่งนี่ อย่างตี้ว่าแต่เจ๊าน่ะ ในขณะตี้เฮาอู้กั๋นนั้น สนทนากั๋นนั้นน่ะ ปัญญามันจะเกิดนะ ปัญญามันจะเกิด เกิดได้ลูก เฮาอยู่บ่ดายบ่ดาย เฮาบ่ใจ้กึ๊ดได้อย่างอี้เนี่ย แต่เวลาเฮาไปเข้าวงสนทนาแล้ว โต้ตอบถามไถ่กั๋นมา โต้ตอบไถ่ถามกั๋นไป ก็จะเกิดสติปัญญาขึ้นมา นึกขึ้นมาได้ แล้วก็เอาไปอู้กั๋นต่อไป อย่างนี้เรียกว่าปัญญาเกิดจากการสนทนา ปัญญาเกิดจากการสนทนา ปัญญาเกิดจากการฟัง อย่างตี้ฟังอยู่บ่าเดี่ยวนี้ ย่อมเกิดปัญญา ตี้อู้มานี่เป๋นเพียงแต่ว่า ยกตั๋วอย่างมาเท่านั้นเอง ปัญญาตี้ต้านตังหลายจะพึงได้จากพระสงฆ์องค์สังฆเจ้าตี้เปิ้นได้อู้หื้อฟังนั้น มีมากมายนักหนา ได้สติ คือความระลึกได้ จะเยียะอะหยังในตางชั่วตางบ่ดี ก็หักห้ามจิตใจ๋ของตั๋วเองเนี่ย บ่เยียะบ่ทำสักกำ ก็เรียกว่ามีโอตตัปปะ ความเกรงกั๋วต่อบาป ก็อันนี้ก็เกิดจากก๋านได้ยินได้ฟังน้ำธรรมกำสอน ตี้พระสงฆ์องค์สังฆเจ้า ตี้เปิ้นนำมาเผยแผ่ตางสถานีวิทยุเนาะ คือทุกคืนวันจันทร์ 2 ทุ่มถึง 4 ทุ่มโดยประมาณ หมู่เฮาตังหลายก็จะมาได้ยินตุ๊เจ้า ตุ๊ลุงอาตมาภาพ ตุ๊ลุงดอย มาเล่าหื้อฟัง อันนี้เป๋นจาติตี้ห้าของพระเจ้า 10 จาติ ก็ยังแถมห้าเรื่อง ก็จะเป๋นจบพระเจ้า 10 จาติเนาะ เมื่อมโหสถได้รับก๋านยกย่องจากปี้น้องจาวบ้าน ตลอดจ๋นเถิงพระราชามหากษัตริย์ ฮู้ข่าวว่าเป๋นผู้ตี้มีสติปัญญา ก็เจิญเข้าไปในฮั้วในวัง ไปเป๋นตี้ปรึกษา ไปเป๋นตี้แก้ไขปัญหาหื้อกับราษฎร จ้วยผ่อจ้วยกอย แตนพระเจ้าฟ้าเจ้าแผ่นดิน ตี้เรียกว่าเป๋นบริหารราชก๋านบ้านเมืองตางพระเนตรพระกรรณ เถิงสองเมืองกั๋นนะ บ่ใจ้ว่าเมืองเดียวนะ สองเมืองกั๋น เมืองมิถิลากั๋นเนาะ อันนั้นมันอีกอะ แล้วก็เมือง แห่งเมืองนึ่ง เมืองหยัง เมืองหยัง เมืองปัญจาลนครนะ ปัญจาลนคร พระเจ้าจุลนีเป๋นผู้ครองนครปัญจาลนคร ได้เจิญมโหสถไปเป๋นหยังอะ อำมาตย์ราชบุรี เจ้าเมืองจุลนี พระเจ้าจุลนี จุลนี แห่งเมืองปัญจาลนคร แล้วก็เจ้าเมืองอะหยัง ตี้บ้านเกิดเมืองนอนของเปิ้นน่ะ เมืองหยัง เมืองมิถิลากั๋นเนาะ เอ้า เป๋นอันว่าเมื่อจบแล้วก็ เอวัง เอาไว้โอกาสต่อไป แล้วก็เอาไว้ในเรื่องต่อไป เต 1 เต 2 ชะ 1 เตมียะ 2 มหาชนก 3 สุวรรณสาม 4 เนมิราช เตชะสุเน สุเน ชาติตี้ห้า มโหสถ มโหสถ เตชะสุเน มะ มะก็คือมโหสถ ชาติต่อไปก็คือภู ภูก็คือพระเจ้าภูริทัต ภูริทัตนี่ เป๋นผู้ตี้บำเพ็ญศีลบารมีนะ บำเพ็ญศีลบารมี ภูริทัต บำเพ็ญศีลบารมี เพราะว่าภูริทัตนี่เป๋น ดูเหมือนจะเป๋นลูกของพญานาคนะ ญาติโยมตังหลาย เนี่ย เฮาจะได้ฮู้ว่าพญานาคนี่เกี่ยวข้องกับพระพุทธศาสนา ตั้งแต่สมัยตี้พระเจ้าภูริทัต พระเจ้าภูริทัต พระพุทธเจ้าของเฮานี่แหละ ได้ถือจาติก๋ำเนิด เกิดเป๋น ถือเอาจาติก๋ำเนิด เกิดเป๋นภูริทัต เกิดเป๋นภูริทัต อยู่เมืองพญานาค บำเพ็ญฮักษาศีล ปัญจศีล อุโบสถศีล ศีลปารมี สำรวมก๋ายวาจ๋าใจ๋ หื้อสงบเสงี่ยมเรียบร้อยเนาะ แต่ว่าบ่ดุต่างตี้จะบำเพ็ญศีลภาวนาในเมืองนาคได้ เพราะว่าถูกนาฏสนมนางนมตังหลาย ถูกนางฟ้อนนางรำตังหลาย ถูกแม่ญิงตังหลายมากะลิ้มกะเหลี่ย มาเย้ายวนอยู่ตลอดเวลา รำคาญ ก็เลยหนีขึ้นมาเมืองมนุษย์ มาสมาทานบำเพ็ญฮักษาศีล อันนี้เป๋นจาติตี้หก จื้อว่าภูริทัต เป๋นลูกใผหลานใผ จะได้ว่าได้ไปอยู่เมืองพญานาค ยังมาอยู่หั้นเมินๆ นะ ก็เอาไว้วันจันทร์ต่อไป ถ้าวันตี้ 27 นี่ตันก็ดี ถ้าบ่มีอย่างอื่นมาแทรก ถ้าบ่ทะเลทลายประสบไปเรื่องอื่น ก็จะได้ว่ากั๋นเนาะ วันตี้ 27 วันจันทร์ตี้ 27 ตี้จริงภาคเจ๊าก็มี ภาคเจ๊านี่ได้อู้เรื่องเต๊าตังสี่ เต๊าตังสี่ ก็แปะไว้หั้นน่ะ แต่เจ๊านี่ก็บ่ได้อู้สักกำอะ เต๊าตังสี่ ไปอู้เรื่องปี๋ใหม่พ่องหยังพ่องไปแหม อันนี้ก็ ภูริทัต เอาไว้วันจันทร์ต่อไป เป๋นจาติตี้หกเน่อ ญาติโยมตังหลาย ในจ๋ำนวนพระพุทธองค์ได้บำเพ็ญปารมี ในขณะตี้เสวยชาติเป๋นพระโพธิสัตว์ บำเพ็ญปารมี 10 ตัด 10 จาติ ตั้งแต่จาติตี้หนึ่ง คือจาติเตมิยะ จาติตี้สองมหาชนก จาติตี้สามสุวรรณสาม จาติตี้สี่เป๋นพระเจ้าเนมิราช ผู้ท่องเที่ยวเมืองนรกและเมืองสวรรค์ ในตี้สุดก็บวช บวชเพราะไปหันใส่ผมตั๋วเองหงอกเส้นนึ่ง ตกใจ๋ว่า โอ้ ความเฒ่าความชราใก้มาแล้วลูนี่ ดีบ่ดีจะบ่ตันได้บำเพ็ญศีลบำเพ็ญภาวนา ก็เลยสละราชสมบัติออกไปบวช โดยนี่พระเจ้าเนมิราช แล้วก็จาติตี้ห้านี่ จาติพระมโหสถบัณฑิต เป๋นผู้เคร่งครัดบำเพ็ญปัญญาปารมี ปัญญาปารมี ใจ๊ปัญญาของตั๋วเอง จ้วยเหลือมวลมนุษย์ จ้วยเหลือสัตว์ตังหลาย มวลมนุษย์ตังหลาย อินทร์พรหมยมราช หื้อได้รับผลจากก๋านมีปัญญาของมโหสถบัณฑิต จบ ก็มีด้วยประการฉะนี้ คืนนี้อาตมาภาพตุ๊ลุงดอย พระครูปฏิภาณธรรมทิน บริหารเวลามาจ๋นเถิงช่วงนี้ ขอประชาสัมพันธ์กั๋นสักหน่อย ได้ยินกั๋นทุกวันทุกวันเนาะ วันตี้ 21 พรุ่งนี้ ขอเจิญไปร่วมทำบุญทักษิณานุปทาน ตี้วัดฝายหิน ตั้งแต่เวลา 9 โมงเป๋นต้นไปเน่อ ถ้านักจัดรายก๋านก็คงจะไปกั๋นหลายรูปหลายองค์อยู่ ตุ๊ลุงก็จะได้ไปเยี่ยมพ่อเปิ้น ตี้วัดฝายหิน ไปทุกปี๋ ไปสำนึกเถิงบุญคุณของพระเดชพระคุณต้าน เปิ้นมีคุณูปการต่อพระพุทธศาสนา ขนาดอยู่วัดฝายหินเจียงใหม่ปู้นน่ะ มาแต่งตั้งเจ้าคณะอำเภอเวียงป่าเป้าเว้ยดู สมัย 2495 470 ไป 2473 74 อย่างเนี้ย สมัยนั้นละ เฮามากื้อใจ๋เปิ้นย่างมา เขาว่าเปิ้นจะขี่รถมา สมัยนั้นมันมีรถวะ บ่มีก้า 247 ปายนี่ยังบ่มีแต่ก้ารถเนาะ เออ เปิ้นคงจะย่างมา คงจะขี่ม้ามาก้า คงจะขี่ล้อขี่เกวียนมาก้าอี้น่ะเนาะ แต่ก็ลุกจากเจียงใหม่ปู้นมาดู มาจัดก๋านเกี่ยวกับวงการคณะสงฆ์ตี้อำเภอเวียงป่าเป้าเนี่ย แต่ก่อนนั้นเวียงป่าเป้านี่ ก๋านบริหารคณะสงฆ์นี่ขึ้นกับเจียงใหม่ลูก เออ ขึ้นกับเจียงใหม่ มาระยะหลังนี่ หลังจากเวียงป่าเป้าได้รับก๋านแต่งตั้งเป๋นอำเภอเนาะ แล้วก็ก๋านบริหารก็เลยขึ้นกับจังหวัดเจียงฮาย เพราะอำเภอเวียงป่าเป้านี่เป๋นหนึ่งใน 18 อำเภอของจังหวัดเจียงฮายลูก ก็ด้วยสำนึกเถิงพระคุณของต้าน จะไปร่วมสระเกล้าดำหัว รดน้ำขมิ้นส้มป่อย โดยเปิ้นวันพรุ่งนี้ ตี้วัดฝายหินเนาะ แล้วก็แถมวันนึ่ง จากวันตี้ 21 ไปก็เป๋นวันตี้ 25 วันตี้ 25 นี่ก็ไปปบไปปะกั๋น ในงานทำบุญ เปิดสถานีวิทยุแห่งใหม่ แล้วก็ทำบุญถวายอาคารห้องสำหรับก๋านจัดรายก๋านนะ เถิงห้องจัดรายก๋าน ห้องเจ้าหน้าตี้ เถิงห้องฮับแขก เออ ในวันตี้ 25 นี่ ไปปบไปปะกั๋นตี้หั้น ภาคเจ๊าก็มีก๋านสวดถอนสิ่งเก่า แล้วก็ภาค เสร็จเรียบร้อยแล้วก็จะมีก๋านทำบุญกั๋นเนาะ ทำบุญ ภาคบ่าย ภาคบ่ายมีก๋านเปิดสถานี เปิด นั่นน่ะ เปิดสถานีอย่างเป๋นตางก๋าน พร้อมกั๋นนั้นก็จะมีสินน้ำใจ๋เล็กๆ น้อยๆ มอบหื้อแก่ผู้ตี้เปิ้นไปร่วมงาน ผู้ตี้เปิ้นไปร่วมงาน ก็จะได้ไป อันนี้ก็บ่ฮู้เรื่องเนาะ เปิ้นบอกว่าฟั่งโทรมาเตื้อ ก็ยังบ่ฮู้เรื่องอยู่เดีย ฟังจัดเดีย ฟังจัดม่วน ฟังมาเมินแล้วเน่อ อี้น่ะเนาะ แต่ก็บ่ฮู้เรื่องอยู่ดี บุญมายุนๆ ยุนๆ เปิ้นอู้ยังบ่จบเตื้อ เปิ้นยังบ่เปิดโอกาสเตื้อ ไปฟังหยังบ่ล้ำบ่เหลือ เออ ก็บ่จะมีหยังนักหนาเนาะ จะว่าสถานีลุก็บ่ใจ้เนี่ย จะมาแจ้งเหตุอะหยัง ก็มีอย่างเดียวอะ ฟังอยู่เน่อ ชัดเจนดีเน่อ เออ แล้วมันได้เวลาก่อนกะ เดี๋ยว ถ้าเปิด ปิดเมิน เปิดเมินก็ดีไปอย่าง เปิ้นจะดูตั้งโทรเข้ามา มีหลายตี้หลายแห่งลู่เนาะ เจ็ดแปดจังหวัดก็น่ะ จังหวัดไหนสักคนสองคนก็ยังดีลู่ อ๋อ ตี้โทรมาแจ้งมาบอกมากล่าวเป๋นก๋ำลังใจ๋หื้อแก่ผู้ตี้เปิ้นจัดรายก๋าน จะได้บ่ง่อมต้อมก้อมใจ๋ นั่งจัดรายก๋านนี่ ตั้งแต่เจ๊ามาแล้วเนี่ยเนาะ แต่มา 8 โมง มานั่งก่อน 8 โมงก่อนนะ สุมาเต๊อะ ฮ้อนบึดบึดบึดนะนี่นะ ไปบ่ปอ แมงเผิ้งก็มาตอมหลอดไฟตวยแถม ตังใดก็ดีระวัง ปากก็ดีระวัง อู้จ๋าอะหยังออกไป เตื้อถูกใจ๋พ่อง บ่ถูกใจ๋พ่อง ถูกอารมณ์พ่อง บ่ถูกอารมณ์พ่อง บ่ฮู้ ปากก็ต้องดีระวัง หูต๋าก็ต้องระวัง ดีบ่ดีแมงเผิ้งหลุดจากหลอดไฟตกลงมา ไปเต็งใส่มัน มันก็จะจี้สะเมาะอีกอะ มาเจ๊าสำนัก มาเจ๊าสำนัก เมื่อคืนก็ยังเบาบางอยู่ บ่ฮู้ว่ามันไปลุกตี้ไหนมาตอมหลอดไฟนี่ จะมันนะกะ มันแจ้งมา แจ้งไหนมันก็ใค่ไปหั้น อย่างคนนี่กะ วันตี้ 25 ปะกั๋นตั้งแต่ภาคเมืองงายเน่อ กี่ข้องายแล้วก็ปากั๋นไป ไปกี่ข้อตอนจูปุ้น ใผมีอะหยังตี้จะเอาไปเลี้ยงไปจูกั๋นก็เอาไปเลี้ยงกั๋น เป๋นน้ำส้มน้ำหวาน เป๋นข้าวป๋าอาหาร อาหารหนักอาหารเบา หมู่เฮาตังหลายเกยออกมาหลายงานแล้ว พยายามเน้นอาหารหนักเน่อ อาหารเบานั่น ตี้เปิ้นบ่ล้ำได้มา เป๋นน้ำส้มน้ำหวานเนี่ย บางตี้นี่น้ำส้มน้ำหวานหนักล้ำ หนักล้ำ แล้วก็ของกิ๋นหนักๆ นี่บ่ค่อยมีเนาะ อันนี้ก็ปากั๋นเอาของกิ๋นหนักๆ ไปเน่อ ตุ๊ลุงก็จะเอาไปนะ ข้าวผัดน้ำปู๋นะ ปี้น้องเมืองงาว เกียมตั๋วไปกิ๋นข้าวผัดน้ำปู๋เน่อ ปี้น้องญาติโยมตางคลื่นสีขาวทุกจังหวัดทุกอำเภอนะ ถ้ามีโอกาสได้ไป บุญมี บุญมาวาสนาส่ง บุญมีบ่ต๋ายเขาควายลังว่อง ก่ำลังว่าได้ปะกั๋นหลายผู้หลายคนอยู่ ในวันตี้ 25 จะเอากับข้าวกับป๋าไปฮ้ายไปฮอมเปิ้น พร้อมกั๋นนั้นก็เอาวิทยุเนาะ วิทยุไปฮอมเปิ้นตวย ได้หลายเครื่องแล้วนี่ วิทยุนี่ มีใผปะล้ำปะเหลือ ปอโต้ เปิ้นตั๊กมาตางไลน์นี่จะนักหอ สุมาเน่อ 9 โมง 40 ละ จะตั๊กกั๋นตางไลน์ก่อน คุณวรดรฟังอยู่ อนุโมทนา น้องสมพร รัตนังฟังอยู่ ขออนุโมทนา คุณโยมโสม คุณโยมกนกพิษฟังอยู่ ขออนุโมทนา แม่คำน้อย เมืองพานก็นี่เนาะ ฟังอยู่ ขออนุโมทนา คุณอำไพฟังอยู่ ขออนุโมทนา แม่อุ๊ยจงดี เชื้อกันทา อะหยัง หางกะทิ ฟังอยู่ ขออนุโมทนา ขออนุโมทนาเน่อ แม่อุ๊ยจงดี ตั๋วแทนของชมรมก้านี่เนาะ ชมรมผู้ปฏิบัติธรรม มีใผฟังอยู่ มีหลายคนก่อนี่ โอ้ ฟังนี่คนเดียว หมู่นั้นหายแซบหลับหมดนะ เอ้า คุณโยมอะไร คุณโยม จอวิชัยเอ จอวิชัยเอ ฟังอยู่ก้านี่เนาะ แม่นเนาะ ฟังก่อ จอวิชัยเอ ถ้าฟังกดการ์ตูนมาหนึ่งตั๋ว แล้วก็อยู่บ้านไหนก็บ่ฮู้นี่ คุณยายเพชร คุณยายเพชร แม่คำนวณ แจ้ซ้อน ฟังอยู่ คุณยาย คุณโยมสายฝน จันทร์กุณะ อันนี้วัด หนองผาขาวฟังอยู่ อนุโมทนา กลุ่มคลื่นสีขาว มีใครฟังปะล้ำปะเหลือ กลุ่มคลื่นสีขาว มีใครฟังพ่อง ขอการ์ตูนหนึ่งตั๋ว เออ อะ การ์ตูนนอนหลับเบ้อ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 ละ อันนี้ของแม่เกษณี ขอการ์ตูนหนึ่งตั๋ว แม่อุ๊ยน้องแฮกเกอร์ เออ แม่อุ๊ยน้องฟังอยู่ ขออนุโมทนา พร้อมกั๋นนั้นตังเมืองแป้ ตังเมืองแป้ฟังอยู่ ทองหน่วย ขออนุโมทนา ไปแถม คุณคำสุข เออ โยมคำสุข ฟังอยู่จากลำปาง ขออนุโมทนา เจริญพร อ้าว รับสายแล้วเนอะ เจ้า เจ้า เออ อุ๊ยวันนะ เจ้า โอ้ บ่หลับบ่นอนเต๊อะกะนี่ ฮ้อนนะ อ้อ มันเกี่ยวหยังกับฮ้อน มันฮ้อน มันฮ้อนอะ เออ ก็ไปนอนแจ้ห้องรอปุ้นก้า นอนฟังตี้เจ้านั่นแหละ เออ อนุโมทนาสาธุ เออ จวนไปแอ่วก็บ่ไป ลึก สันกำแปง เจียงใหม่ อ้าว ต่อไปมีใผแถม คำสุขฟังอยู่ เปิ้นน่ะนะ ปะกั๋นวันตี้ 25 ไปกิ๋นข้าวผัดน้ำปู๋เน่อ ข้าวผัดน้ำปู๋ เอ จะเอาไอติมไปดีก่านี่ เอาไปดีก่านี่ เอาวิทยุไปห้าเครื่องแล้วนะ วิทยุไปห้าเครื่องแล้ว ใผจะเอาวิทยุไปฮอมบอกเน่อ เอ้า สวัสดีแม่อุ๊ย ไหว้สาหลวงป้อเจ้า เออ โจคดีมีชัย แม่สลานะเจ้า ฟังอยู่เนาะ ชัดเจน เจ้า ฟังชัดเจนดีนะเจ้า เออ เมื่อคืนนี้เล่าเรื่องหยังอ้อ โอ้ เล่าเรื่องหยังวะ เออ เรื่องก็เล่าไปหลายอย่าง เออ เออ จ๋ำหัวเรื่องมันก่ะ เออ เรื่องพระเจ้า 10 จาติอะ เรื่องพระเจ้า 10 จาติ เรื่องหยัง เส้นเลือดตีบในสมองหลวงป้อเจ้า เออ ไปหื้อมันตีบเนี่ยหยัง เออ 25 นี่ ก็มันจะไปเช็คเปิ้นนะ วันตี้ 25 ว่าไปเช็คตี้หมออาจนะ เออ ดี ดี ไปอะเจ้า เออ จะได้ว่าน่ะ เข่ายะ เจ็บหัวเข่ายะ เออ เอาละไว้ตี้มันเต้าหั้นก็จะไปเอามาหยังบ้านนี่ อนุโมทนาเน่อ สาธุ ปันหอมปันหาย ปันหอมปันหายเน่อ เอ้ย ฉลาดเน่อ อ่ะ ดับไปแล้ว 0932722499 0932722499 คุณโยมจำเนียนหนองกระทิงฟังอยู่ เจริญพร เจ้า สาธุเจ้า ลูกไหนมา เวียงหนองล่องเจ้า โอ้ เวียงหนองล่อง เวียงหนองล่อง แม่ว่าหยังก็ลืมจื้อฮะ แม่อุ๊ยน้อม เออ แม่อุ๊ยน้อม แม่อุ๊ยน้อมต้าจ๊าง เวียงหนองล่อง เจ้า เออ สาธุ อนุโมทนา วันตี้ 25 ปะกั๋น หลับบ่ได้ เสียงตุ๊เจ้าแจ้วจะเกี่ยวข้าง เออ ไปฟังหลับเต๊อะ จะง่อม หลับบ่ได้เตื้อ หลับบ่ได้เตื้อ หลับ หลับเตื้อ เออ แม่น แม่น คืนนี้เดี๋ยวจะท่าผ่อฝนเนี่ย มันจะมา มาหมู่เน่อ อนุโมทนา ขอบใจ๋ ขอบใจ๋ หลับดีฝันดีเน่อ สาธุ สาธุ ฝนก็คะลึ่งคะลึ่งนะ คะลึ่งไก๋ เกือบจะบ่ได้ยินละ เจริญพร ไหว้สาตุ๊ลุงดอยเจ้า คือ วันตี้ 25 นี่ ได้ปะกั๋นแน่ จะไปกิ๋นข้าวผัดน้ำปู๋ตุ๊ลุงจะมาดีกะ เออ นั่นกะ จะเอาข้าวผัดน้ำปู๋ไปฮอมเปิ้นสักปากสองปาก เจ้า เนาะ จ้วยกั๋นกิ๋นเน่อ อันวันนี้ พระเจ้าชิดจาดนี่ อู้ เหมาะนี่เนาะ มันเล่ายาวบ่ได้ มันเอาสั้นๆ เต้าตี้จ๋ำได้ มันยาวบ่ได้หรอกเนาะ เออ มันยาวมันจะลืมกั๋น เอิงเอย เอิงเอย อยู่หั้นบ่จบสักเตื้อกั๋นเนาะ เจ้า เจ้า อนุโมทนาสาธุ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงตวยนะ อ้าว ขอบใจ๋ ขอบใจ๋ เจ้า วันจันทร์หน้าก้อยปะกั๋นใหม่ ฮะ แม่ฉลาดเต้า เจ้าคนว่าจื้อ เออ แม่น พระเลิศว่ะ เออ พระเลิศ สาธุ จ้ะ 0932722499 เจริญพร แม่อุ๊ยเรือนแสนต๋อ จ้า ขอบคุณเจ้า เออ โชคดีมีชัยแม่อุ๊ย ชัดเจนดี ชัดเจนดี เออ ชัดเจนดี เปิดวิทยุตวยหั้นน่ะ จ้า ไปเปิดมาเยียะหยัง สาธุอนุโมทนา เออ อันนี้อย่างนึ่งนะ ถ้าเปิดวิทยุตวย ฮับโทรศัพท์ตวยนี่ ตุ๊ลุงจะปิดเนาะ เพราะว่ามันกวนกั๋น วอแววอแว บ่ฮู้เรื่อง 0932722499 เจริญพร เจ้า ไหว้สาเจ้าต้านพระครู เออ ใผนี่ เป๋นแม่พิสมัย นางแล ห้างฉัตรเจ้า อ๋อ แม่พิสมัย นางแล เจ้า ห้างฉัตร จะลองกิ๋นข้าวผัดน้ำปู๋สักกำลอ เออ กำนี้ได้กิ๋นแต๊ละ แต่จะได้กิ๋นแต๊กำนี้ เออ เขาคายล้างว่องละ เออ เอาไปหลายครั้งแล้วบ่ได้กิ๋นนะเจ้า เออ นั่นก่ะ โห นี่จะเอาไปสักสองสามปาก ถ้าจะได้กิ๋นนะ เจ้า อนุโมทนาบุญเน่อ เออ สาธุเน่อ เจ้า ขอบคุณ เออ ขอบคุณจ๊าดหลาย ขอบใจ๋จ๊าดนัก หลับดีฝันดี โชคดีมีชัย เจริญพร เจ้า ไหว้สาเจ้าตุ๊ เออ ลูกไหนมานี่ ตางเหนือกับตางใต้ โทรมาจากแม่เมาะนาแจ้เจ้า แม่เมาะนาแจ้ เจ้า เกยมาก่อเจ้า แม่เมาะเกยไปวัดอาจ๋ารย์สาธิตก่อ เออ เกยไปวัดอาจ๋ารย์สาธิต อ๋อ อาจ๋ารย์สาธิตสุขเตินเจ้า เออ เออ สุขเตินปู๊นน่ะ อ๋อ จากสุขเตินมานาแจ้แถมสองบ้านปู๊นน่ะตุ๊ลุง ข้ามไปแถมสองบ้านก่อ เจ้า รถยางกับนาตัดเจ้า เออ บ่ใจ้ตางออกเนาะ เป๋นตางเข้าไปตางในปู๊นเนาะ เจ้า เจ้า ตางเข้าตางในเนาะ เออ พระอาจ๋ารย์สมชาตินี่เกยมาแล้วเจ้า อ๋อ โอ้ อาจ๋ารย์สมชาตินี่ เอาเปิ้นบ่ได้แหละ ไปสู้เปิ้นได้จาใด เปิ้นเป๋นนักเดิน เออ นักเดิน นักแอ่ว ก๋ำลังวังชาดีบึกบึน อ๋อ รอตุ๊ลุงเขานี่บ่ได้แหละ ย่างไปสักหน้อยนะก็ล้มตุ้มต้อมก่ะ เฒ่าชะแลแก่ชรา อนุโมทนาเน่อ เฮ้ย ลุงได้เต้าใดแล้วเดี๋ยวอะ โอ้ ก๋ำลัง 40 ป๋ายอยู่ ฮะ ว่าจ้า ว่า 40 ป๋ายเนี่ย เจ้า เออ ถ้าบ่เจื้อก็ 78 แล้ว อ้าว 78 เออ แม่น เจ้าก็ 78 นะเจ้า เออ อันนี้เกิดเดือนพฤษภาวันตี้ 19 อ๋อ เดือนนี้จะจัดทำบุญเบิร์ธเดย์นี่ เดือนไหนเนี่ย วันตี้ 19 พฤษภานี่ อ๋อ มาแอ่วเน่อ ถ้าจะได้การมองคำกำเนี่ย มาแอ่ว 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 จวนกั๋นมาหลายๆ เจ้า อนุโมทนา สาธุ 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 เออ สาธุ สาธุ ยังแถมหลายสาย ฮับได้แถมหลายคน เจริญพร คือ แล้ว ถ้าบ่ปิดวิทยุ เดี๋ยวตุ๊ลุงปิดโทรศัพท์เน่อ เออ ว่าใดป้อน้อย ป้อน้อยว่าจาใด ตุ๊ลุงบอกแล้ว ถ้าไม่ปิดวิทยุ ตุ๊ลุงจะปิดโทรศัพท์ เพราะว่ามันฟังบ่ฮู้เรื่อง มันกวนกั๋นวอแววอแว อุ้ยเฮ้ย เจริญพร เจ้า ขอกราบไหว้สาครูบาสังฆะ มาละอยู่ท่ารอคอย ได้ฟังธรรมะ ตึงบ่หวนถอย ฟังหลวงป้อครูบาดอย ม่วนใจ๋เนาะเจ้า เป๋นขวัญใจ๋ศรัทธาตังหลายหมู่เฒ่า ขอขอบพระคุณจัดนัก ฟังคลื่น 106.0 เสียงดังฟังชัด ดังแถวตรงต้านดอนใจ๋ ตี้โทรไปหาหลวงป้อครั้งนี้ โทรไปหื้อก๋ำลังใจ๋เนาะ ได้ฟังเมื่อใดก็ม่วนใจ๋เนาะเจ้า ขอบคุณหลวงป้อเนาะ สาธุ สาธุ โจคดีปี๋ใหม่เน่อ เจ้า โจคดีปี๋ใหม่ เจ้า เจ้า ปี๋นี้เป๋นปี๋ม้านะ ม้าฮีแฮนนะ เจ้า หลวงป้อ เออ หลับดีฝันดีแฮนเน่อ เจ้า เออ แล้วปะกั๋นวันตี้ 25 เป๋นไปเมินๆ วันตี้ 25 จวนตุ๊ลุงไปตวยแฮนเน่อ เจ้า สาธุ เจริญพร ป้อน้อย ป้อน้อย ปิดวิทยุ มันยังดังอยู่ โกดๆ นี่ หั้นแหละ เออ อังกา อัตโต อีกอะ ดูต่างอู้กั๋น เออ ชัดเจนดีเนาะ อยู่เมืองน่าน เออ ฮะ ก้านเปิ้นกะ ก้านหมู่สายใด ก้านหมู่สายแม่ญิงกะ เออ เขานึ่ง เขามือเขาแม่นเนาะ เออ สบายดีบ่ บ่ได้ปะกั๋นจัดเมิน ครับ บ่ได้ปะกั๋นจัดเมิน ก็เปิ้นบ่ฮับหมอ ฮับอย่างนี้ ไปว่าจานั้น น้อยอกน้อยใจ๋ เฮ้ๆ บุญมีบ่ต๋ายเขาควายลังว่องนะกะ ครับ มันต้องได้ปะกั๋น วันตี้ 25 มีโอกาสขยับขยายมาเน่อ โอ้ ถ้ามีทางได้ไปหาผม เนาะ เออ มันไก๋ จ่อยวอยไว้กะ มันไก๋แก่เนาะ เป๋นหยังบ่ได้มาก็ส่งใจ๋มาเน่อ สาธุ สาธุ เออ จะถ้าผ่อใจ๋ลอยตุ๊ป่องตุ๊ป่องอะ ครับ เนาะ อนุโมทนา โจคดีปี๋ใหม่เน่อ ครับผม ป๊นเคราะห์ป๊นภัย ป๊นไข้ป๊นเมื่อย สาธุ อนุโมทามิ เออ พร้อมกั๋นนี้ก็หมดเวลาเน่อ ญาติโยมตังหลาย หมดเวลา เวลาหมด ก็ขอยุติไว้เพียงเต้าอี้ก่อน ไว้โอกาสต่อไปตางหน้า เฮาก็ได้ปะกั๋นแถม สำหรับวันนี้ โอกาสมีเท่านี้ เวลามีเท่านี้ หมดกั๋นแล้ว ก็ขอถือโอกาสนี้ล่ำลาญาติโยมตังหลายไปก่อนเน่อ ไว้ปะกั๋นในโอกาสต่อไป งานตี้เฮาจะได้ปะกั๋นสองเตื้อเนาะ วันตี้ 21 วันพรุ่งนี้ แล้วก็วันตี้ 25 วันเสาร์ ก็ขอทุกคนทุกท่าน โจคดีปี๋ใหม่ หิมาก้าขึ้น อยู่เย็นเป๋นสุข กิ๋นข้าวลำน้ำลง กิ๋นข้าวลำน้ำลง นอนหลับดี แอ่วดี เออ มีสุขภาพก๋าย สุขภาพใจ๋ตี้สมบูรณ์ ปราศจากอุปัทวเหตุเภทภัยตังหลายตังปวง ปรารถนาสิ่งนึ่งอันใด ขอความปรารถนานั้นจงสำเร็จ เหมือนกั๋นทุกคนทุกท่าน อายุ วัณโณ สุขัง พลัง เสนียดจัญไร นิวัฒน์ชัย ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอเจิญร่วมอนุโมทนาบุญใหญ่กับก้าวสำคัญของก๋านเผยแผ่ธรรมะสู่ชุมชน สถานีวิทยุเครือข่ายคลื่นสีขาวเพื่อชาวประชา วัดบรรพตสถิต จังหวัดลำปาง ได้จัดตั้งสถานีวิทยุคลื่น FM 106.50 เมกะเฮิรตซ์ ณ วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง เพื่อเป๋นกระบอกเสียงแห่งธรรม ข่าวสารงานบุญ และสนับสนุนกิจก๋านคณะสงฆ์ มาตั้งแต่วันตี้ 1 มีนาคม 2569 บัดนี้เถิงเวลาอันเป๋นมงคล ขอเจิญร่วมงานทำบุญเปิดสถานีวิทยุวัดบรรพตสถิต และพิธีสามีจิกรรม สูมาคารวะ สะเกล้าดำหัว ครูบาอาจ๋ารย์ พระนักเผยแผ่ เครือข่ายคลื่นสีขาว ประจ๋ำปี๋ 2569 พบกั๋นในวันเสาร์ตี้ 25 เมษายน 2569 นี้ เวลา 8 นาฬิกา ประกอบพิธีสวดถอนต๋ามโบราณประเพณี 9 นาฬิกา 30 นาที ร่วมฟังเวทีเสวนาธรรม พระสงฆ์กับก๋านสื่อสาร เล่าขานวิทยุท้องถิ่น 10 นาฬิกา 30 นาที พิธีเจริญพระพุทธมนต์สืบชะต๋า เพื่อความเป๋นสิริมงคล 11 นาฬิกา 29 นาที พิธีเปิดป้ายสถานีวัดบรรพตสถิตอย่างเป๋นทางก๋าน 12 นาฬิกา อิ่มบุญอิ่มต๊องกับโรงทาน อาหารเลิศรสจากญาติธรรม 13 นาฬิกา ร่วมพิธีสามีจิกรรม สะเกล้าดำหัวพระสงฆ์ครูบาอาจ๋ารย์ พระนักเผยแผ่ จ๋ำนวน 50 รูป 14 นาฬิกา พิเศษ กิจกรรมจับสลากมอบของขวัญรางวัลแทนใจ๋หื้อแก่ญาติโยม ขอเจิญคณะศรัทธาท่านผู้ฟัง ร่วมเป๋นเจ้าภาพปัจจัยถวายพระสงฆ์ 50 รูป รูปละ 1,500 บาท หรือต๋ามเจตนาศรัทธา บริจาคได้ตี้ธนาคารกรุงไทย สาขาลำปาง จื้อบัญชี กองทุนสนับสนุนก๋านเผยแผ่ พระพุทธศาสนา วัดบรรพตสถิต เลขที่บัญชี 503-3-15564-4 สอบถามรายละเอียดเพิ่มเติม โทร 086 586 7540 หรือ 098 005 2515 25 เมษายนนี้ เฮามาฮ่วมสะเกล้าดำหัว ร่วมสืบสานประเวณีปี๋ใหม่เมือง ณ วัดบรรพตสถิตลำปาง คลื่น 106.50 เมกะเฮิรตซ์ ขอความนอบน้อมของข้าพเจ้า จงมีแด่พระรัตนตรัยเจ้าสามประก๋าน พระรัตนตรัยองค์ตี้นึ่งคือพระพุทธเจ้า พระรัตนตรัยองค์ตี้สองคือพระธรรมเจ้า พระรัตนตรัยองค์ตี้สามคือพระอริยสังฆเจ้า ข้าพระพุทธเจ้าขอเคารพนบนอบกราบไหว้ แตบไตร่ไหว้สา คุณพระรัตนตรัยเจ้าตึงสามประก๋าน ด้วยความเคารพสักการะเป๋นอย่างยิ่ง ขอเจริญพร ขอถวายความเคารพ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจารย์ ตลอดเถิงพระภิกษุหนุ่มสามเณรน้อย จุ๊ต๋นจุ๊องค์ ขอเจริญพรศรัทธาญาติโยม นักศีลนักบุญ ผู้ตี้ก่ำลังฮับฟังรายก๋านทุกท่าน ต่อจากนี้ไป อาตมาภาพ พระครูปริยัติกิจจาภิวัฒน์ สำนักวัดพระสิงห์ อำเภอเมือง จังหวัดเจียงใหม่ ขอนำเนื้อหาสาระธรรม ความฮู้ ความเข้าใจ๋ในตางพระพุทธศาสนา มามอบเป๋นธรรมบรรณาการอาหารใจ๋ หื้อกับท่านสาธุชนได้ฮับฟังกั๋น เปื้อตี้จะก่อหื้อเกิดเป๋นความฮู้ความเข้าใจ๋ เกิดสติปัญญาปารมีธรรม แล้วได้น้อมนำไปประพฤติปฏิบัติ ก็จะก่อหื้อเกิดเป๋นความสุข ก็ซึ่งเฮาต้านตังหลาย ก็มีความมุ่งมาดปรารถนาตี้จะหื้อตั๋วเฮาต้านตังหลายนั้น ได้อยู่ดีมีสุข ได้อยู่เย็นเป๋นสุข ได้สมบูรณ์พูนสุข แล้วก็ได้มั่งมีสีสุข ความอยู่ดีมีสุข อยู่เย็นเป๋นสุข สมบูรณ์พูนสุข แล้วก็มั่งมีสีสุขก็ดี จะเกิดขึ้นได้ ก็บ่ได้เกิดขึ้นจากคนอื่นมาหื้อเฮา ก็บ่ได้เกิดจากก๋านอ้อนวอน ก๋านบวงสรวง ก๋านบูชา โดยตี้สิ่งอื่น ตี้เฮาบ่หันตั๋วบ่หันต๋น จะมามอบหื้อเฮาได้ บันดาลหื้อเฮาได้ ความอยู่ดีมีสุข ความอยู่เย็นเป๋นสุข ความสมบูรณ์พูนสุข ความมั่งมีสีสุข จะมีได้เกิดขึ้นกับเฮาได้ ก็เพราะว่าตั๋วเฮาเอง ได้ปรับเปลี่ยนความคิด ได้ปรับเปลี่ยนพฤติกรรม สิ่งตี้มันเป๋นเหตุแห่งความตุ๊กข์ เฮาก็ละ เฮาก็ทิ้ง ส่วนอันใดตี้เป๋นเหตุแห่งความสุข เฮาก็ประพฤติปฏิบัติ ความสุขกับความตุ๊กข์เป๋นของกู้กั๋น เฮาปรารถนาความสุข เฮาก็จะต้องกระทำ หรือได้ประพฤติปฏิบัติ บ่ว่าจะเป๋นตางก๋าย ตางวาจา ความกึ๊ดตางใจ๋ ก็หื้ออยู่ในศีลในธรรม ในคุณงามความดี เป๋นพฤติกรรมตี้ดี เป๋นกำอู้กำจ๋าตี้ดี เป๋นความกึ๊ดตี้ดี แล้วความสุขก็จะบังเกิดขึ้นกับตั๋วเฮา ส่วนความตุ๊กข์ก็จะมีสาเหตุแห่งความตุ๊กข์ ถ้าเฮากระทำ หรือกล่าวกำตี้อู้ หรือความกึ๊ดตางใจ๋ อันอยู่ในเป๋นเหตุแห่งความตุ๊กข์ ความผิดศีลผิดธรรม ความบ่อยู่กับร่องกับรอย ความผิดกฎหมาย ผิดประเพณีวัฒนธรรม หากเฮายังกระทำ หากเฮายังกล่าวกำตี้อู้ หากเฮายังมีจิตใจ๋กึ๊ดในตางตี้บ่ถูกต้องแล้ว ความตุ๊กข์ก็จะบังเกิดขึ้นกับตั๋วเฮา บ่มีใผตี้จะมาดลบันดาลหื้อเฮาได้ บ่มีใผตี้จะมาเอาความตุ๊กข์หรือความสุขมาหื้อเฮาได้ นอกจากตั๋วเฮาเอง เพราะฉะนั้นพระพุทธองค์ได้สอนหื้อเฮาจาวพุทธได้พินิจพิจารณา เถิงวิถีชีวิต ก๋านกระทำกำตี้อู้ ความกึ๊ดตี้บังเกิดขึ้นกับจิตกับใจ๋ ก็จะต้องประคับประคองหื้ออยู่ในภายใต้ศีลธรรมกำสอนของหลักพระพุทธศาสนา ก็จะมีความสุข เช่นเดียวกับท่านสาธุชน ตี้ก่ำลังฟังรายก๋าน เฮาต้านตังหลายก็จะมีความฮู้ความเข้าใจ๋ ว่าสิ่งตี้ครูบาอาจ๋ารย์ได้นำมาอู้นั้น ก็เฮาได้ฮับฟัง แล้วก็ได้พินิจพิจารณาเถิงเรื่องราวต่างๆ แล้วก็นำมาวิเคราะห์ หากว่าเป๋นเรื่องจริงเป๋นเรื่องถูกต้อง เฮาก็ได้น้อมนำมาประพฤติปฏิบัติ สิ่งใดตี้มีคนกล่าวไว้ เป๋นสิ่งตี้บ่ถูกต้อง เป๋นสิ่งตี้ขัดกับหลักธรรมกำสอน เฮาก็ฟังแล้วก็ฟังเฉยๆ บ่ต้องเอานำมากึ๊ด บ่ต้องเอานำมาประพฤติปฏิบัติ อันนี้ก็ถือว่าเป๋นสิ่งตี้เฮาต้านตังหลายก็ควรพินิจพิจารณา ท่านสาธุชนตังหลาย ในเดือนกรกฎาคม เป๋นเดือน เป๋นวันพระราชสมภพของพระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว พระเจ้าแผ่นดินในหลวงรัชกาลปัจจุบันของหมู่เฮาจาวไทย วันตี้ 28 วันตี้ 28 เดือนกรกฎาคมนั้น เป๋นวันพระราชสมภพ เป๋นวันประสูติของพระองค์ท่าน ซึ่งในปี๋นี้ ปี๋ 2567 พระองค์ท่านนั้นได้เจริญพระชนมายุครบ 72 พรรษา 6 รอบ ซึ่งก็มีกิจกรรมพิเศษตี้จาวไทยเฮาทุกหมู่เหล่า บ่ว่าจะเป๋นศาสนาจักร ฝ่ายอาณาจักร ก็ได้ร่วมกั๋นประกอบพิธีตี้เป๋นสิริมงคล น้อมถวายเป๋นพระราชกุศลแด่พระองค์ท่าน ซึ่งเฮาต้านตังหลายในฐานะตี้เป๋นจาวไทย เฮาก็เกยประพฤติปฏิบัติมาโดยตลอด บ่ว่าจะเป๋นในหลวงองค์รัชกาลตี้ 9 หรือในหลวงองค์ปัจจุบัน เพราะเฮาถือว่า สถาบันของชาติเฮา ตี้เป๋นสถาบันหลัก ตี้จาวไทยเฮาทุกหมู่เหล่า จะต้องหวงแหนเคารพ นบนอบเชิดชูบูชา ก็คือสถาบันชาติ สถาบันศาสนา สถาบันพระมหากษัตริย์ เพราะสามสถาบันหรือเสาสามเสานี้ จะต้องอยู่กู้ประเทศไทยไป เฮาจะหื้อใผมาทำลายมาลบล้างบ่ได้ เพราะฉะนั้นเมื่อวันสำคัญของชาติ วันสำคัญในตางพระพุทธศาสนา วันสำคัญของสถาบันพระมหากษัตริย์ เฮาต้านตังหลายก็จะต้องร่วมใจ๋กั๋นประพฤติปฏิบัติแสดงออกในฐานะตี้เป๋นคนไทย ในฐานะตี้เป๋นพุทธศาสนิกชน ในฐานะตี้เป๋นพสกนิกรในพระองค์ท่าน เฮาก็จะต้องร่วมใจ๋กั๋นประพฤติปฏิบัติ ทางจังหวัดเจียงใหม่ได้มีก๋านอัญเจิญน้ำศักดิ์สิทธิ์ ซึ่งก็ตางจังหวัดเจียงใหม่ได้ก๋ำหนดเอาวันตี้ 4 นะ วันตี้ 4 กรกฎาคม จะเป๋นวันอัญเจิญน้ำศักดิ์สิทธิ์ ซึ่งได้ทราบว่าได้มีก๋านอัญเจิญน้ำศักดิ์สิทธิ์จากดอยหลวงเจียงดาว ซึ่งเป๋นขุนน้ำแม่ปิงหนึ่งจุด แล้วก็น้ำศักดิ์สิทธิ์ตี้เรียกว่าเป๋นอยู่ยอดดอยอินทนนท์ นั่นจุดนึ่ง แล้วก็บ่อน้ำศักดิ์สิทธิ์ของวัดบุพาราม ตี้อยู่แถวต้าแปแหมจุดนึ่ง สามจุดนี้เป๋นจุดตี้จังหวัดเจียงใหม่ได้ก๋ำหนดเอาเป๋นน้ำศักดิ์สิทธิ์ แล้วก็จะนำมาประกอบพิธี เป๋นพิธีภิเษกนะ ภิเษกน้ำศักดิ์สิทธิ์ ประกอบพิธีต๋ามในพระราชสำนัก ณ พระวิหารหลวงของวัดพระสิงห์วรมหาวิหาร แล้วก็จะได้นำไปน้อมทูลเกล้าถวายนะ แด่พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว ซึ่งเป๋นพิธีกรรมตี้ตางพสกนิกรได้ร่วมกั๋นกระทำทุกจังหวัดนะ ทั่วประเทศ ก็จะได้ประกอบพิธีเสกน้ำศักดิ์สิทธิ์แต่ละจุด แต่ละจุดของแต่ละจังหวัด จังหวัดเจียงใหม่เฮาจะประกอบพิธีตี้พระวิหารหลวงวัดพระสิงห์วรมหาวิหาร แล้วก็จะได้อัญเจิญไปกรุงเทพพระมหานคร เปื้อตี้จะได้นำทูลเกล้ารวมกั๋นเป๋นน้ำสงฆ์ถวายแด่พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว เนื่องในวโรกาสตี้พระองค์นั้นได้เจริญพระชนมายุครบ 6 รอบ 72 พรรษา อันนี้ก็เจริญพรหื้อศรัทธาญาติโยม ตี้วัดพระสิงห์วรมหาวิหาร จะมีพิธีประกอบ เรียกว่าเป๋นก๋านอภิเษกนะ เป๋นก๋านภิเษกน้ำศักดิ์สิทธิ์นะ น้ำศักดิ์สิทธิ์ โดยตี้ได้กราบอาราธนานิมนต์พระสงฆ์มาเจริญพระพุทธมนต์ บทพุทธมนต์พิเศษ แล้วก็ได้อัญเจิญพราหมณ์ประกอบพิธี ก็เป๋นพิธีหลวงนะ ก็ จะได้ประกอบพิธีตั้งแต่วันตี้ 4 ตี้ 5 ตี้ 6 ตี้ 7 แล้วก็ตี้ 8 นะ ซึ่งในวันตี้ 8 เป๋นวันสุดท้ายนะ วันตี้ 7 วันตี้ 8 เป๋นวันสุดท้าย ก็จะประกอบพิธีกั๋น ศรัทธาญาติโยมใผจะมาร่วม จะมาดู บ่ว่าจะเป๋นนิทรรศการ หรือจะเป๋นพิธีกรรมตี้ตางจังหวัด ตางในวังได้ก๋ำหนดไว้ ก็ขอเจริญพรศรัทธาญาติโยมเนาะ ได้มาร่วมกั๋น ได้มาดูมาชมเป๋นประวัติศาสตร์ นะ ก๋านภิเษกน้ำศักดิ์สิทธิ์ ซึ่งตางเจียงใหม่ของเฮาก็ถือว่าเป๋นจุดจุดนึ่ง ตางเจียงใหม่ ตางเจียงฮาย พะเยา ลำปาง เปิ้นก็จะมีพิธีเดียวกั๋น แล้วก็พร้อมกั๋นตวยนะ ซึ่งตางรัฐบาลได้ก๋ำหนดไว้ ก็จึงได้มาเจริญพรหื้อศรัทธาญาติโยม ว่าในเดือนกรกฎาคม เป๋นเดือนตี้เป๋นวันประสูตินะ ของพระบาทสมเด็จพระวชิรเกล้านะ ในหลวงรัชกาลปัจจุบัน พระองค์ท่านได้ประสูติในวันตี้ 28 กรกฎาคม ก็ขอเจิญจวนท่านสาธุชนได้ประกอบคุณงามความดี ถวายเป๋นพระราชกุศลแด่พระองค์ท่าน แล้วก็มีโอกาสในวันตี้ 4 5 6 7 8 ก็เจิญมาร่วมพิธี เป๋นพิธีอภิเษกนะ ภิเษกน้ำศักดิ์สิทธิ์ ตี้จะได้ทูลเกล้าถวายแด่พระองค์ท่านเป๋นน้ำสงฆ์ เนื่องในวโรกาสพระองค์ได้เจริญพระชนมายุ 72 พรรษา ก็ขอเจริญพรหื้อศรัทธาญาติโยมได้ฮู้ได้เข้าใจ๋กั๋น ได้ทราบกั๋น กำโบราณเปิ้นได้สอนไว้ ท่านสาธุชน คนเฮานั้นนะ นอกจากตั๋วเฮาเองก็จะมีคนอื่น คนอื่นตี้ใก้ชิดตี้เป๋นญาติเฮา อันได้แก่ป้อแม่ปี้น้องปู่ย่าตายาย แล้วก็บุคคลอื่นนะ ซึ่งเฮาถือว่ามนุษย์เฮานั้นเป๋นสัตว์สังคม จะต้องอยู่ร่วมกับคนอื่น ก๋านตี้เฮาได้อยู่กับคนอื่นนั้น ก็ต้องเป๋นเรื่องตี้เฮาต้องระมัดระวังนะ ต้องสำรวม ต้องมีสติปัญญารอบคอบ บางครั้งบางคราว บุคคลเฮานั้นมีความเข้าใจ๋ว่าเฮานั้นชีวิตของเฮายังมาตุ๊กข์ ชีวิตของเฮายังบ่มีความสุข ชีวิตของเฮายังมายากจ๋นข้นแค้น ก็จะทำหื้อเกิดความตุ๊กข์ใจ๋นะ เพราะบางคนนั้นตี้มีความตุ๊กข์ใจ๋นั้น ก็เพราะว่าเอาตั๋วเฮาไปเปรียบกับคนอื่น แต่ถ้าตรงกันข้าม บุคคลตี้มีความเข้าใจ๋ในวิถีชีวิต มีความเข้าใจ๋ในความเป๋นอยู่ ก็บ่ได้เอาตั๋วตนเฮาไปเปรียบเทียบกับคนอื่น เฮาชอบจาใด เฮาทำจาใด เฮาใจ๊หลักธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เป๋นแนวตางในก๋านประพฤติปฏิบัติ เฮาก็บ่ต้องไปดูคนอื่น ไปเปรียบคนอื่น เฮาประพฤติปฏิบัติตั๋วเฮาเอง แล้วเฮาก็จะมีความสุข เฮามีความภาคภูมิใจ๋ในตั๋วตนของเฮา ซึ่งเฮาได้ยึดเอาหลักกำสอนเป๋นเก๋ณฑ์นะ หลักกำสอนในตางพระพุทธศาสนาเป๋นเก๋ณฑ์ บุรพาจ๋ารย์ ป้อแม่ปี้น้องเปิ้นสอนไว้ว่าคนอื่นนั้นก็คือคนตี้บ่ใจ้ตั๋วเฮา เปิ้นได้ตักเตือนคนเฮาว่า เลิกอยากมีเหมือนกับคนอื่นนะ ถ้าเฮาอยากมีเหมือนกับคนอื่น ค คนอื่นมีจาใด เฮาก็จะมีจานั้น ถ้าเฮาบ่มี คนอื่นมี เพราะเป๋นความอยาก อยากจะมีเหมือนกับคนอื่น เฮาก็จะมีความตุ๊กข์ เพราะฉะนั้นเปิ้นจึงได้สอนว่า เลิกอยากมีเหมือนกับคนอื่น ประก๋านตี้สอง เลิกอยากเป๋นเหมือนคนอื่นนะ หรือเลิกเปรียบเป๋นเหมือนกับคนอื่น คนอื่นเปิ้นเป๋นจาใด ก็เพราะว่าเปิ้นเป๋นจานั้น เฮาจะไปเปรียบ อยากเปรียบเหมือนกับคนอื่น ถ้าเฮาบ่ได้เป๋นเหมือนกับคนอื่น แต่ไปเปรียบกับคนอื่น เฮาก็จะมีความตุ๊กข์ใจ๋ บางผู้บางคนเปรียบตั๋วเองแล้วก็ยังบ่ปอ ก็ไปเปรียบภรรยาคนอื่น ไปเปรียบสามีคนอื่น ไปเปรียบลูกคนอื่นแหม ยิ่งมีความตุ๊กข์ใหญ่นะ เพราะคนอื่นบ่ใจ้ตั๋วเฮา เฮาก็บ่ใจ้ตั๋วคนอื่น แม้แต่บุคคลตี้อยู่ใกล้ชิดเฮา บ่ว่าจะเป๋นสามีภรรยาหรือเป๋นลูก บางทีนิสัยใจ๋คอพฤติกรรมก็บ่เหมือนกั๋นนะ ความแก่ ความหนุ่ม ความชรา ความฮู้ ความสามารถ ก็บ่เหมือนกั๋น ถ้าเฮาไปเปรียบกับบุคคลอื่นแล้ว ถ้าเฮาบ่เหมือนคนอื่น เฮาด้อยค่ากว่าคนอื่น เฮาก็จะเป๋นความตุ๊กข์ ถ้าเฮาไปเปรียบกับคนอื่นแล้ว ถ้าเฮาสูงก้ากว่า เฮาก็จะมีความสุข แล้วก็ไปด้อยค่าคนอื่นแหม ซึ่งเป๋นวิธีก๋านตี้บ่ถูกต้อง เฮาเลิกนะ เลิกอยากจะมีเหมือนกับคนอื่น เลิกอยากจะเปรียบเป๋นเหมือนกับคนอื่น ประก๋านต่อมาก็คือเลิกสนใจ๋ลมปากของคนอื่น ลมปากของคนอื่น กำอู้กำจ๋า กำนินทาสรรเสริญนะ พระพุทธองค์บอกว่าหื้อเลิกสนใจ๋ เพราะกำว่านินทา กำว่าสรรเสริญ สองกำนี้เป๋นของกู้กั๋น แล้วก็เป๋นโลกธรรมตี้อยู่กับโลกใบนี้ เฮาจะนำชีวิตของเฮาหื้อเป๋นความตุ๊กข์ เพราะเฮาไปสนใจ๋ในลมปากของคนอื่น บางคนก็สรรเสริญเฮาว่าเป๋นคนดี บางคนก็สรรเสริญหรือนินทาเฮาว่าเป๋นคนบ่ดี ถ้าเฮาไปตกอยู่ในใต้กำของคนอื่น เฮาก็จะเป๋นความตุ๊กข์ ชีวิตของคนเฮา ตลอดชีวิตของเฮานั้นก็จะหาความสุขบ่ได้ เพราะฉะนั้นเลิกสนใจ๋ลมปากของคนอื่น ประก๋านต่อมาก็คือเลิกอยากฮู้เรื่องของคนอื่น อันนี้สำคัญตี้สุดนะ บางคนนี่เรื่องของตั๋วเก่าบ่ฮู้ เรื่องของสามีภรรยาบ่ฮู้ เรื่องของลูกตี้จะต้องดูแลก็บ่ฮู้ แต่ไปสนใจ๋เรื่องของคนอื่น คนนั้นเป๋นจานั้น คนนี้เป๋นจานี้นะ ก็นั่งอู้นั่งเล่ากั๋นได้นะ ต่อเล่าไปเล่ามา เล่าคนอื่นแล้วก็เมื่อมันหมดแล้วกลับมานินทาคนในครอบครัวเฮาเองก็มี อย่างอี้เป๋นต้น เพราะฉะนั้นพระพุทธองค์ต้านสอนว่ากำนินทากำสรรเสริญนั้นมันเป๋นเรื่องกู้กับโลก เพราะฉะนั้นก๋านเสื่อมลาภเสื่อมยศ ก๋านได้ลาภได้ยศก็เหมือนเดียวกั๋น เพราะฉะนั้นคนตังหลายตี้เป๋นเปื้อนร่วมโลก บางคนก็ดี บางคนก็บ่ดี บางคนก็ผิดพลาดนัก บางคนก็ผิดพลาดน้อย ถ้าเฮาบ่หยุดพฤติกรรมของเฮา ต๋ามไปฮู้เรื่องราวของคนอื่น ต๋ามไปเซาะหาเรื่องราวของคนอื่น แล้วก็ละเลยเรื่องของตั๋วเอง ละเลยงานครอบครัวของตั๋วเอง บุคคลในครอบครัวของตั๋วเอง อันนี้ก็เป๋นเรื่องตี้บ่ถูกต้อง ประก๋านต่อมานะ เลิกนินทาคนอื่น ก็เหมือนเดียวกั๋นนะ ตี้ได้กล่าวไปว่า ฮู้เรื่องของคนอื่น ฮู้แล้วก็เอามาอู้ ส่วนมากเรื่องตี้ฮู้ก็เป๋นเรื่องตี้บ่ดี เมื่อเป๋นเรื่องตี้บ่ดี ก็บ่ใจ้เป๋นเรื่องตี้เฮาจะต้องสรรเสริญเยินยอ กลับไปนินทาคนอื่น เอาเวลาตี้เฮาอยากฮู้เรื่องคนอื่น เอาเวลาตี้เฮาไปนินทาคนอื่นนั้น มาปรับปรุงแก้ไขตั๋วเฮาเอง เป๋นเรื่องตี้ดีตี้สุด ต่อจากนั้นนะ เปิ้นบอกว่าหื้อเลิกหลงใหลนะ หื้อเลิกหลงใหลใส่ใจ๋คนอื่น ตี้บ่มีความจริงใจ๋กับเฮา บางทีโดยความฮัก โดยความหลงในบุคคลอื่น เปิ้นบ่ชอบ เปิ้นบ่ใส่ใจ๋ เปิ้นบ่สนใจ๋ แต่ตั๋วเองก็ไปต๋ามง้อ ไปต๋ามอู้ ไปต๋ามตี้จะเอาชนะใจ๋เปิ้นหื้อได้ บางทีก็เกิดความ เรียกว่าเป๋นเรื่องราวตี้ตวยมา ทำหื้อมีก๋านทะเลาะเบาะแว้ง มีก๋านทำร้ายกั๋นอย่างอี้ก็มี เพราะเฮาไปหลงนะ เป๋นความหลงตี้บ่ใจ้เป๋นความจริง เข้าใจ๋ว่าเปิ้นมีใจ๋กับตั๋ว เข้าใจ๋ว่าบุคคลอื่นนั้นมีใจ๋กับตั๋วเอง เพราะฉะนั้นก็ฝากหื้อศรัทธาญาติโยมเน่อ เรื่องตั๋วเฮา สนใจ๋ตั๋วเฮา ฮู้เรื่องตั๋วเฮา พัฒนาตั๋วเฮา นำตั๋วเฮาหื้อมีความสุข เป๋นเรื่องตี้ดีตี้สุด พัฒนาตั๋วเฮาหื้อมีสติปัญญา มีความเฉลียวฉลาด ขยันขันแข็งในก๋านประกอบอาชีพตี้เฮาได้กระทำอยู่ เพื่อตี้จะพัฒนา สะสมทรัพย์สมบัติในก๋านประกอบสัมมาชีพ หื้อเฮานั้นมีทรัพย์สินเงินทองนักยิ่งขึ้น เป๋นเรื่องตี้ดีตี้สุด บางคนบ่ทำก๋านบ่ทำงาน เอาแต่นินทาคนอื่น อันนี้เป๋นเรื่องตี้บ่ดีเน่อ ศรัทธาญาติโยมตังหลาย ท่านสาธุชนตังหลาย ก๋านตี้คนเฮาได้เกิดมาบนโลกใบนี้ สิ่งนึ่งตี้เฮาได้ตระหนักอยู่เสมอว่าเฮาบ่ได้เกิดมาคนเดียว ในชีวิตเฮาจะต้องเกี่ยวข้องกับคนอื่น คนอื่นก็คือคนตี้บ่ใจ้เฮา อาจจะเป๋นลูกหลานตานเต้า ญาติปี้น้อง ป้อแม่ ปู่ย่าตายาย ครูบาอาจ๋ารย์ ตลอดเถิงมิตรแก้วสหายคำ หรือ เป๋นบุคคลอื่นตี้เฮาฮู้จัก อาจจะเป๋นเปื้อนร่วมงาน เปื้อนร่วมสถาบัน เปื้อนตี้ได้มีก๋านตอบแทนฮู้จักกั๋น เรียกว่าเป๋นกัลยาณมิตรซึ่งกั๋นและกั๋น ในก๋านตี้เฮาได้ฮู้จักกั๋น เกี่ยวข้องกั๋น มีปฏิสัมพันธ์ต่อกั๋น ก็เป๋นเรื่องตี้ดี แต่ว่าสิ่งนึ่งตี้พระพุทธองค์หลักกำสอนได้สอนหมู่เฮาไว้ สิ่งตี้เฮาจะต้องระมัดระวัง ก็คือจะต้องบ่หื้อมีความอยากเหมือนกับคนอื่น คนเฮาทุกคนนั้นเกิดมาในโลกใบนี้ แม้แต่ว่าจะเป๋นลูกแฝดก็แล้วแต่ เกิดมาพร้อมกั๋น โตยกั๋นออกมาจากต๊องแม่ ซึ่งก็มีความแตกต่าง บ่มีความเหมือนกั๋น เป๋นละอ่อนอาจจะโตยกั๋น แต่พอเติบโตขึ้นมาแล้ว ก็จะต้องแยกย้ายกั๋นไป ซึ่งในก๋านแยกย้ายกั๋นไปอาจจะมีนิสัยบ่เหมือนกั๋น มีฐานะครอบครัวบ่เหมือนกั๋น เฮาก็จะต้องเลิกละปล่อยความอยากมีอยากเป๋นเหมือนกับคนอื่น ประก๋านต่อมาก็คือ จะต้องบ่สนใจ๋ในกำอู้กำจ๋าลมปากของคนอื่น เฮาบ่สนใจ๋ในเรื่องของคนอื่นนักล้ำไป นักกว่าตี้จะมาเรียกว่า ศึกษา ในเรื่องของตัวเอง นอกจากนั้นแล้ว กำนินทา กำสรรเสริญ กำยกยอปอปั้นของคนอื่น เฮาก็บ่เข้าไปสนใจ๋ เอาเวลามาปรับปรุงมาพัฒนาตั๋วเฮาเอง แล้วก็บ่หลงหรือบ่เจื้อใจ๋ในคนอื่น ผู้ตี้บ่มีความจริงใจ๋ต่อเฮา อันนี้คือสิ่งตี้เกิดขึ้น สิ่งตี้เกิดขึ้นกับตั๋วตนของเฮา ในฐานะตี้เป๋นมนุษย์ เกิดมาในโลกใบนี้ ก๋านตี้เฮาไปเกี่ยวข้องกับคนอื่น เฮาต้องสำรวม ต้องระมัดระวัง จะต้องบ่มีความไว้เนื้อเจื้อใจ๋เกินไป จะต้องใจ๊ปัญญาพิจารณาเถิงนิสัยใจ๋คอของบุคคลนั้น เป๋นบุคคลตี้เจื้อถือได้หรือไม่ เป๋นบุคคลตี้เฮาควรจะคบหาสมาคมหรือไม่ ซึ่งพระพุทธองค์ได้ตรัสสอนในข้อแรก ในพระสูตรตี้จื้อว่ามงคลสูตร อเสวนาจะพาลานัง เรียกว่าบ่คบคนพาล เว้นจากคนพาล บัณฑิตาเสวนา ก๋านคบหาสมาคมกับบัณฑิต ผู้ตี้มีความฮู้ ผู้ตี้อยู่ในศีลในธรรม อันนี้ก็ถือว่าเป๋นสิ่งตี้เฮาต้องระมัดระวัง แม้แต่คนตี้อยู่ในครอบครัวของเฮาก็เหมือนเดียวกั๋น อาตมาภาพได้อัญเจิญประวัติของพระเถรีรูปนึ่ง จื้อว่าโสณา เกิดในตระกูลเศรษฐีของเมืองสาวัตถี เมื่อเจริญเติบโตมาแล้ว นางโสณาก็ได้มีกู้ครองตี้มีฐานะเสมอกั๋น อยู่ร่วมกั๋น แล้วก็ปรากฏว่าได้มีบุตรชาย บุตรหญิงนะ ได้มีบุตรเจ็ดคน ได้มีธิดาเจ็ดคน รวมกั๋นเป๋น 14 คนนะ เป๋นคนในสมัยโบราณตี้มีลูกนักนะ อันนี้มี 14 คน ต่อมาตระกูลเศรษฐีตระกูลนี้ เมื่อได้เกิดลูกมาได้ส่งหื้อฮับก๋านศึกษา แล้วก็เมื่อเจริญวัยแล้ว บรรดาลูกตึง 14 คน ลูกชายหญิงอย่างละเจ็ด ก็ได้แต่งงานมีกู้ครองแยกย้ายออกไปต๋ามลำพัง ต่างก็มีฐานะความเป๋นอยู่อย่างสะดวกสบาย ต๋ามอัตภาพของผู้ครองเรือน ต่อมานางโสณานั้นปรากฏว่าสามีของนางได้เถิงแก่กรรมลง นางก็ได้ดูแลทรัพย์สินตึงหมด โดยตี้บ่ได้แบ่งสรรปันส่วนหื้อกับบุตรธิดา ต่อมาบุตรธิดาตังหลายนะ ก็ได้อู้ได้เอ่ยกับนางโสณา ในฐานะตี้เป๋นแม่ ต่างก็เวียนมาเยี่ยมมากล่าว ว่าทรัพย์สมบัติตังหลายตี้แม่ดูแลอยู่ แม่ก็แก่แล้ว น่าจะแบ่งสรรปันส่วนหื้อลูกๆ ทุกคน และก็ลูกๆ ทุกคนนั้นก็พร้อมตี้จะเลี้ยงดูแม่หื้อมีความสะดวกสบาย อันนี้คือกำอู้ของลูก นางได้ฟังกำอู้ของลูกๆ แล้ว ก็กึ๊ดในใจ๋ว่าเมื่อเฮาได้แบ่งทรัพย์สมบัติตึงหมดหื้อลูกแล้ว ลูกตึง 14 คนคงจะเลี้ยงเฮาหื้อสะดวกสบาย เฮาก็แก่แล้ว แล้วก็ก๋านบริหารทรัพย์สมบัติ ก็จะต้องเกี่ยวข้องกับคนอื่นคนใจ๊ บ่ว่าจะเป๋นเลขา บ่ว่าจะเป๋นคนดูแล ลำพังเฮาก็แก่ ถ้าเฮาแบ่งหื้อลูกเฮาไปแล้ว ลูกเลี้ยงดูเฮาก็คงจะดี เมื่อนางคิดอย่างนี้แล้ว ก็ได้แบ่งทรัพย์สมบัติหื้อแก่ลูกจายหญิงตึง 14 คน คนละเต้าๆ กั๋น อันดับแรกนางก็ไปอยู่อาศัยกับลูกคนเก๊า อยู่มาใหม่ๆ ก็ได้รับก๋านปฏิบัติเป๋นอย่างดี ได้รับก๋านดูแลเป๋นอย่างดี ต่อมาบ่เมินเต้าใด ลูกสะใภ้ก็เริ่มมีความรังเกียจ อู้จ๋าเสียดสี วันละเล็กวันละน้อย พร้อมทั้งยุแหย่หื้อสามีรังเกียจแม่ตวย เมื่ออู้บ่อยๆ เข้า สามีก็หันคล้อยตวย จ๋นกระทั่งมาวันนึ่ง นางลูกใป๊ได้กล่าวกับนางโสณาว่า แม่ ความจริงแม่ก็มีลูกตึง 14 คน ทรัพย์สมบัติก็แบ่งหื้อเต้าเดียวกั๋น บ่ใจ้ว่าลูกครอบครัวคนเก๊า เจ้าเขานี้จะได้นักกว่าคนอื่นก็บ่ใจ้ แต่ว่าแม่จะได้มาอยู่กิ๋นเฉพาะบ้านของเจ้าคนเดียว แม่บ่ฮู้จักตางไปบ้านของลูกคนอื่นกา ซึ่งกำอู้เป๋นลักษณะแบบนี้ เป๋นกำอู้ของคนหันแก่ตั๋ว เป๋นกำอู้ของคนตี้บ่มีความกตัญญู เป๋นกำอู้ของคนตี้มีความอิจฉาริษยา เมื่อนางโสณาได้ฟังกำอู้ของลูกสะใภ้แล้ว พร้อมกับลูกบ่าวคนเก๊า ก็ดูมีท่าทีคล้อยต๋ามภรรยาของตั๋วเก่า นางก็จำใจ๋ห่อของใจ๊ส่วนตั๋ว ไปอาศัยในบ้านของลูกคนต่อๆ ไป เป๋นลักษณะเดียวกั๋น คนตี้สอง คนตี้สาม ไปจ๋นเถิงคนสุดท้าย ก็ได้รับผลกระทบทางด้านจิตใจ๋ ก็นางก็กึ๊ดว่าเมื่อลูกตึง 14 คน บ่สามารถตี้จะดูแลเฮาได้เหมือนกับอู้ไว้ครั้งแรก จะมาฟ้องร้องเอาทรัพย์สมบัติคืน ก็เป๋นไปบ่ได้ ก็เลยกึ๊ดในใจ๋ว่า เฮาอาศัยลูกเหล่านี้ทุกคน บ่มีประโยชน์ มีแต่ความตุ๊กข์ใจ๋ เฮาจะหาตางออกโดยก๋านไปบวชเป๋นภิกษุณี ก็จะดีกว่า ท่านสาธุชนตังหลายนะ กำโบราณเปิ้นอู้ไว้นะ เปิ้นว่าขอนบ่มีเห็ด กำว่าขอนบ่มีเห็ด ก็คือบ่มีประโยชน์ ขอนขอนนั้นก็จะถูกทิ้งขว้าง ขอนขอนนั้นก็จะถูกเหยียบย่ำข้ามไปข้ามมา แต่ถ้าขอนขอนใดมีเห็ดออก คนตังหลายก็หันประโยชน์ จะเก็บขอนขอนนั้นเอาไปไว้อย่างดี เปื้อผลประโยชน์ก็คือจะได้กิ๋นเห็ด ได้เก็บเห็ดเอามารับประทาน ฉันใดคนเฮาก็เหมือนเดียวกั๋นเน่อ ศรัทธาญาติโยม บรรดา สว ผู้สูงอายุตังหลายนะ สูงวัย เฮาจ๋ำเป๋นจะต้องมีทรัพย์สมบัติติดตั๋วไว้ มีทรัพย์สมบัติ ตี้ใจ๊บริหารสำหรับตั๋วเฮาเอง เฮาจะไปเปิ้งปาคนอื่นก็บ่ได้ เฮาจ๋ำเป๋นจะต้องมีทรัพย์สมบัติไว้ใจ๊ไว้จ่ายในยามตี้เจ็บไข้ได้ป่วย ซึ่งก็หันหลายๆ คน โดยเฉพาะในเมืองเจียงใหม่ของเฮาตี้ได้ฮู้จัก หลายๆ ผู้หลายๆ คนนั้นได้บริหารจัดก๋านทรัพย์สมบัติได้เป๋นอย่างดี เกยมีอุบาสิกาคนนึ่ง มีความเลื่อมใสในตางพระพุทธศาสนา มีฐานะมั่นคง แล้วก็ชอบทำบุญ ก็ได้ฮ้องลูกนะ ซึ่งมีลูกสี่ห้าคน ได้มาอู้กั๋น เมื่อเถิงวัยแก่ชรา ก็ตี้เต้าตี้มีอยู่ ก็แบ่งกั๋น แบ่งกั๋นแล้ว โดยตี้แม่หรืออุบาสิกาคนนั้นบ่ได้แบ่งหื้อหมด ก็บอกว่า อันนี้แม่ได้แบ่งทรัพย์สมบัติหื้อลูกเน่อ คนนี้ได้เต้าอี้ เต้าอี้ เต้าอี้ ปอใจ๋หรือยัง ซึ่งทรัพย์สมบัตินี้แม่หามาได้ทั้งชีวิต โดยลำพังของแม่ มีประโยชน์เต้าอี้ เต้าอี้ แม่แบ่งหื้อแล้ว ลูกมีความคิดหันว่าจาใด ซึ่งทุกๆ คนก็ขอบคุณว่าแม่ตี้มีน้ำจิตน้ำใจ๋ นอกจากเลี้ยงเจ้าเขามาแล้ว เลี้ยงผมเขามาแล้ว ก็ยังได้แบ่งทรัพย์สมบัติหื้อ ปอใจ๋นะ ทุกคนปอใจ๋ เมื่อทุกคนปอใจ๋แล้ว แม่ก็บอกว่า ทรัพย์สมบัติของแม่ตี้เหลือตี้แม่มีอยู่นี้ นอกจากตี้แบ่งหื้อลูกทุกคนแล้ว ต่อจากนี้ไปแม่จะขอทำบุญเน่อ จะขอทำบุญ แม่ชอบทำบุญ แล้วแม่ได้ทรัพย์สมบัติมานี้ด้วยความขยัน ด้วยบุญของแม่ เมื่อเป๋นลักษณะแบบนี้แล้ว แม่ก็ขอบอกหื้อลูกตังหลายว่า เมื่อแม่ทำบุญแล้ว ลูกห้ามว่าแม่นะ ลูกห้ามอู้ห้ามจ๋า ห้ามติเตียน ห้ามเอาแม่ไปอู้ว่า แม่เอาทรัพย์สมบัติไปหื้อคนอื่น ไปทำบุญคนอื่น บ่กึ๊ดเถิงลูกบ่ได้นะ ซึ่งลูกทุกคนก็เข้าใจ๋ แม่เปิ้นก็ได้ทำบุญต๋ามความตั้งใจ๋ของเปิ้น ซึ่งทรัพย์สมบัติตี้เปิ้นมีมาได้นั้น สมัยก่อน เมื่อสมัยยังสาว ก่อนตี้จะแต่งงาน เปิ้นมีความขยันได้ปั่นรถถีบไปก๊าขาย เอาของจากหั้นไปขายหั้น คนจากหั้นไปขายหั้น เมื่อได้แต่งก๋านแต่งงาน ทรัพย์สมบัติตี้มี พร้อมกับสามี ก็ได้เอามาร่วมกั๋นเปิดร้าน ร้านตี้ขายจำหน่ายก็ได้ร่วมหุ้นกับคนตี้ในตระกูลเดียวกั๋น เป๋นญาติกั๋น ร้านแห่งนี้ก็ได้เป๋นตี้ฮู้จักของคนเมืองเจียงใหม่ แล้วก็ทรัพย์สมบัติก็ได้งอกได้เงยเป๋นจ๋ำนวนนัก เมื่อสามีได้เถิงแก่กรรมไป คุณแม่เปิ้นก็ได้บริหารจัดก๋านหื้อทรัพย์ตังหลายเหล่านั้นได้พอกพูนเป๋นจ๋ำนวนนัก และสิ่งสำคัญอันนึ่งตี้แม่ได้กระทำมาตลอดชีวิตนั้นก็คือก๋านทำบุญ เมื่อได้ตกลงกับลูกเป๋นลักษณะแบบนี้แล้ว แม่เปิ้นก็ได้ทำบุญต๋ามปกติของเปิ้น เงินมีเต้าใดมีส่วนไหน ก็ได้ไปทำบุญวัดวาอารามต่างๆ สร้างปุ้นสร้างเพ่ และสิ่งสำคัญก็คือสร้างในสิ่งตี้มันเป๋นประโยชนะ บ่ว่าจะเป๋นโรงพยาบาล บ่ว่าจะเป๋นสถานศึกษา บ่ว่าจะเป๋นวัดวาอาราม ซึ่งแม่เปิ้นก็ได้ทำบุญตลอดชีวิตของเปิ้น บั้นป๋ายชีวิตเปิ้นก็ได้เถิงแก่กรรมไป เป๋นไปต๋ามหลักสัจธรรม มีก๋านเกิดขึ้นในเบื้องต้น มีก๋านเปลี่ยนแปลงในท่ามกลาง มีก๋านสูญสลายดับไปในตี้สุด ซึ่งสรรพสัตว์ทุกหมู่เหล่า สรรพสัตว์ทุกสิ่งทุกอย่าง ตลอดเถิงบรรดาสิ่งของตี้มีวิญญาณครอง บ่มีวิญญาณครอง ก็จะเถิงวันสุดท้ายก็คือก๋านล้มหายต๋ายจาก ก๋านดับสูญไปจากโลกนี้ หากเฮายังมีกิเลส ยังมีกรรม มีวิบากอยู่ เฮาก็จะต้องไป เรียกว่าเป๋นสังสารวัฏ ก็คือไปปฏิสนธิไปเกิดในภพใหม่ภูมิใหม่ ก็เป๋นไปต๋ามนั้น เพราะฉะนั้น นางโสนานั้น เมื่อลูกตึง 14 คน บ่อาจตี้จะเลี้ยงดูตนเองได้ ก็ได้เข้าไปบวชในพระพุทธศาสนาเป๋นภิกษุณี ด้วยความตี้นางนั้นเป๋นคนตี้มีอายุนัก ร่างกายบางทีก็งกๆ เงื่อนๆ ในก๋านเป๋นอยู่ของนางภิกษุณีในสมัยครั้งพุทธกาล ก็เป๋นธรรมดา ก็บ่ได้มีความสะดวกสบาย นางได้ถูกนางภิกษุณีตังหลาย ได้หื้อฮับผิดชอบทำหน้าตี้ต้มน้ำอุ่นในโรงครัว เปื้อตี้จะหื้อนางภิกษุณีตังหลายนั้นเอาไปใจ๊พ่อง เอาไปอาบพ่อง ซึ่งเมื่อบรรดาลูกหลานตังหลายได้หันว่าแม่ได้หายไป ไปอยู่กับลูกคนใด ปรากฏว่าแม่บ่ได้ไปอยู่กับลูกๆ ตึง 14 คน ได้มาหันแหมกำว่าแม่นั้นได้เข้ามาบวช เป๋นนางภิกษุณี ได้เข้ามาดูว่าแม่ความเป๋นอยู่เป๋นจาใด ปรากฏว่าลูกตึง 14 คนนั้น แต่ละคนได้มาดู ก็บ่ได้มีเยื่อใยไมตรีจาใด ซึ่งนางโสนานั้นก็ได้ฮู้ว่าชีวิตของคนเฮาแต่ละคนนั้น เฮาจะต้องอาศัยตั๋วเก่า จะไปเปิ้งปะอาศัยคนอื่นก็บ่ได้ โดยตี้นางโสนานั้นได้รับผิดชอบก็คือก๋านไปหาฟืน ตักน้ำมาไว้ในโรงครัว แล้วก็ก่อไฟ ในวันนึ่ง นางได้ไปหาฟืนมาแล้วก็ตักน้ำมาไว้ในโรงครัวแล้ว แต่ก็ยังบ่ได้ก่อไฟ นางเถรี โสนาเถรีก็กึ๊ดด้วยตั๋วเก่าว่า เฮานั้นบ่ควรจะประมาท เพราะว่าเฮาก็อายุนักแล้ว เฮาอาศัยสถานโฮงครัวนี้ เป๋นสถานตี้ปฏิบัติธรรม บำเพ็ญสมณธรรม ตึงก๋างคืนก๋างวัน คงจะเป๋นไปได้ดีแน่ นางก็ได้พิจารณาอาก๋าร 32 โดยตี้เอาตั๋วเก่าพิจารณาตั้งแต่ศีรษะจรดเท้า บ่ว่าจะเป๋นหู ต๋า จมูก ลิ้น ก๋าย ใจ๋ พิจารณาอาก๋าร 32 ตี้อยู่ในตั๋วเก่า บ่ว่าจะเป๋นต๋า หู บ่ว่าจะเป๋นลำไส้ใหญ่ ลำไส้น้อย พิจารณาบำเพ็ญสมณธรรม แล้วก็เดินจงกรมนะ โดยก๋านยึดเสาโรงครัวเป๋นแก๋นก๋าง เดินจงกรมเวียนไปวนมา สำรวมจิตเจริญวิปัสสนา ในตี้สุดนางก็ได้สำเร็จเป๋นพระอรหันต์นะ โดยตี้ก๋านประพฤติปฏิบัติธรรมนั้นสามารถทำได้ทุกตี้ บ่ว่าจะเป๋นตี้ใดๆ ก็แล้วแต่ นางโสนาเถรี เกิดในตระกูลเศรษฐี มีทรัพย์สินเงินทองนัก แล้วเมื่อสามีได้ต๋ายลง ก็ได้เลี้ยงดูลูก จ๋นได้หื้อมีก๋านแต่งงาน ได้มีแยกย้ายไปมีครอบครัว ต่อมาลูกหลานตังหลาย โดยเฉพาะลูกบ่าวลูกสาวตึง 14 คน ก็ได้ขอหื้อแม่แบ่งทรัพย์สมบัติ ฮับปากว่าจะเลี้ยงดู แต่ในตี้สุดลูกตังหลายเหล่านั้น ด้วยความหันแก่ตั๋ว ด้วยความอกตัญญู ก็บ่ได้เลี้ยงดูต๋ามตี้กล่าวมา โดยเฉพาะลูกบ่าวลูกสาว ซึ่งมีคนตี้สองเข้ามาก็คือสามีภรรยา สามีภรรยาในฐานะตี้เป๋นลูกเขยลูกใป๊ ก็บ่สามารถตี้จะเลี้ยงดูแม่คนเดียวได้ ก็ผลักไสไล่ส่ง หื้อแม่นั้นไปอยู่กับคนอื่นๆ ตึง 13 14 คน ต๋อนสุดท้ายนางหมดหนตางตี้จะไป ก็ได้ไปบวชเป๋นภิกษุณี เมื่อไปบวชเป๋นภิกษุณี ได้รับมอบหมายหน้าตี้หื้อต้มน้ำในโรงครัว หาฟืนมาต้มน้ำ เปื้อตี้จะหื้อภิกษุณีรูปอื่นๆ ได้ใจ๊ ซึ่งก็แบ่งปันภาระหน้าตี้ของกั๋นและกั๋น โดยความสลดใจ๋ โดยความได้ฮ่ำได้เฮียนในวิปัสสนากรรมฐานจากสำนักนางภิกษุณี นางโสณาเถรี ก็ได้ใจ๊โรงครัวตี้ตั๋วเองฮับผิดชอบนั้น ได้เจริญวิปัสสนาเดินจงกรม พิจารณาเถิงอาก๋าน 32 ในตั๋วตนของเฮา ตั้งแต่ศีรษะจรดเท้ามาเป๋นอารมณ์ สุดท้ายนางก็ได้สำเร็จเป๋นพระอรหันต์ในโรงครัวแห่งนั้น อันนี้ก็ได้อัญเจิญประวัติของนางโสณาเถรี ได้มาอู้มาเอ่ย หื้อศรัทธาญาติโยมได้ฮับฟังกั๋น ก็เปื้อตี้จะหื้อเป๋นคติเนาะ คนเฮาทุกคนนั้นเกิดมาเกี่ยวข้องกับคนอื่น แต่ว่าผู้ตี้สำคัญตี้สุดสำหรับตั๋วเฮาก็คือตั๋วเฮาเอง ในก๋านตี้จะดูแล ในก๋านตี้จะพัฒนา ในก๋านตี้จะอบรม พัฒนาตั๋วเองหื้อมีความฮู้ความสามารถต่อไป เพราะฉะนั้นอาตมาภาพก็ขอฝากสาระธรรม หื้อท่านสาธุชนได้พินิจพิจารณา เรื่องราวตี้ได้อัญเจิญมาอู้ในวันนี้ หวังว่าก็คงจะเป๋นประโยชน์สำหรับท่านสาธุชนตังหลาย บ่นักก็น้อย ก็ขอนำรายการจากท่านสาธุชนไปก่อน ไว้โอกาสหน้าก็มาปะกั๋นแหม ก็ขอเจริญพร ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญร่วมงานบุญมุทิตาจิต อายุวัฒนมงคล พระครูวินัยทร นันทวัฒน์ อิสรญาโณ ผู้ช่วยเจ้าอาวาสวัดดอนตัน อำเภอแม่ริม จังหวัดเชียงใหม่ ฉลองสมโภชครบรอบวัดดอนตัน 288 ปี รับเป็นเจ้าภาพโรงทาน เจ้าภาพจตุปัจจัยไทยธรรม ถวายสังฆทาน รวมไปถึงถวายโลงศพ ติดต่อสอบถามได้ ณ วัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ วันเสาร์ที่ 9 พฤษภาคม 2569 ได้บุญได้กุศลได้ความดีโดยทั่วหน้ากัน กระจกวิเศษ จงบอกข้าเถิด ใครงามเลิศในปฐพี ก็พระนางน่ะสิ ราชินีผู้เลอโฉม ดูสิ ตั้งแต่ท่านพาชาวประชางดเผาป่าและขยะในครัวเรือน ชาวไร่ชาวนาก็งดเผาตอซังข้าว ฟางข้าว หันไปไถกลบ ทำปุ๋ยหมักแปรรูปเป็นอาหารสัตว์ หรือเอาไปอัดเป็นก้อนแทน อากาศก็ดี ไม่มีฝุ่น PM 2.5 คอยกวนใจ หน้าตาท่านก็สดใส ผิวพรรณผุดผ่องเป็นที่สุดพะยะค่ะ ต้องแบบนี้สิ เจ้าพูดถูกใจข้ายิ่งนัก เพราะทุกการเผา นั่นคือการสะสมฝุ่น แต่ถ้าทุกคนร่วมใจกันหยุดเผา เราก็จะมีแต่อากาศบริสุทธิ์ไว้หายใจ ห่างไกลมะเร็งปอด สุขภาพก็ดี มันคือที่สุดแล้ว ราชินีจงเป็นอมตะ ราชินีจงเป็นอมตะ ข้าขอบูชาท่านพะยะค่ะ เอ้า ไปเอาธูปมา แต่ไม่ต้องจุดแล้วนะ เดี๋ยวนี้ข้าเปลี่ยนมาใช้ธูปไฟฟ้าแล้ว มันจึ้งมาก ไม่มีฝุ่นเลย คุณภาพอากาศดี ด้วยการร่วมมือของทุกภาคส่วน ปรารถนาดีจากสำนักงานประชาสัมพันธ์ที่ 3 กรมประชาสัมพันธ์ ยังเห็นพระเมตตาอยู่ทุกแห่งหน น้ำพระทัยชโลมใจคน ทั่วพื้นแผ่นดินยังอบอุ่น รอยยิ้มพระพักตร์ยังส่องแสง ในดวงใจไทยไม่ลืม เสียงสายลมแผ่วเบาเหมือนเอ่ยคำปลอบ ว่าพระองค์ยังอยู่ใกล้ ขอกราบแทบบาทด้วยรักนิรันดร์ น้ำตาหลั่งพลันจากใจคนไทย แม้เสด็จสู่ฟ้าไกล แต่พระหฤทัยอยู่ในแผ่นดินนี้ สวนดอกไม้ยังบานดังวันเก่า ราวกับเจ้าดอกไม้รู้ว่าพระองค์จากไป แต่กลิ่นหอมยังพัดผ่านใจ ให้ระลึกถึงพระเมตตา แผ่นดินนี้ยังส่องสว่าง ด้วยพระคุณอันยิ่งใหญ่ ขอเดินตามรอยเท้าแห่งพระแม่ไป ด้วยศรัทธาไม่เสื่อมคลาย ขอกราบแทบบาทด้วยรักนิรันดร์ น้ำตาหลั่งพลันจากใจคนไทย แม้เสด็จสู่ฟ้าไกล แต่พระหฤทัยอยู่ในแผ่นดินนี้ ดวงใจไทยทุกดวงขอภักดี ขอถวายรักนี้ นิรันดร์ แด่พระพันปีหลวง พึงอบรมเรื่องการเทศนา การเขียน การค้นคว้า ซึ่งอาจจะเป็นเรื่องเฉพาะตัว แต่ก็สามารถฝึกขึ้นมาได้ ว่าพ่อขี้เกียจทำงาน ชาวบ้านรังเกียจเดียดฉัน ต่างประจานคุณพ่อสิ้นดี สงสารคุณแม่ ลำบากแท้หาเงินมาให้ ได้มาเท่าใด พ่อใช้จนหมดไม่มี ขัดสนจนยาก ลำบากข้นแค้นเต็มที อนาคตของลูกริบหรี่ ความหวังที่มีมืดมน พ่อดื่มสุรา เหมือนกินน้ำตาของแม่ พ่อจ๋าฐานะเราแย่ หากไม่แก้ความจน แม่เตือนพ่อด่า ตบตีแม่เสียจน ชอกช้ำระกำหมองหม่น ซ้ำถูกคนเขานินทา กราบเท้าคุณพ่อ ลูกขอให้หยุดดื่มเหล้า หากมัวแต่เมา คนเขายังหมิ่นเรื่อยมา กลับตัวเสียใหม่ กลับใจมาพัฒนา พ่อจ๋าจะมีคุณค่า เลิกดื่มสุรา เลิกการพนัน พ่อดื่มสุรา เหมือนกินน้ำตาของแม่ พ่อจ๋าฐานะเราแย่ หากไม่แก้ความจน แม่เตือนพ่อด่า ตบตีแม่เสียจน ชอกช้ำระกำหมองหม่น ซ้ำถูกคนเขานินทา กราบเท้าคุณพ่อ ลูกขอให้หยุดดื่มเหล้า หากมัวแต่เมา คนเขายังหมิ่นเรื่อยมา กลับตัวเสียใหม่ กลับใจมาพัฒนา พ่อจ๋าจะมีคุณค่า เลิกดื่มสุรา เลิกการพนัน งานเผยแผ่เป็นหัวใจสำคัญของพระพุทธศาสนา พระพุทธเจ้าอุบัติขึ้นมาบนเป้าหมายแห่งการเผยแผ่ความดี นำความดีไปแทรกไว้ในจุดที่มีความดีไม่มาก ค่อยๆ เจือจางจนกระทั่งความไม่ดีนั้นหายไป เหลือแต่ความดี หรือมีดีมากกว่าไม่ดี นักเผยแผ่จึงเปรียบเสมือนหมอที่วินิจฉัยโรค แล้วค่อยๆ ทดลองยา เมื่อเห็นว่าให้ยาถูกโรคก็คอยดูแลไม่ให้เกิดโรคแทรกซ้อนตามขึ้นมาอีก หมอต้องไวต่อการเรียนรู้เรื่องโรค และวิธีรักษาโรคฉันใด พระสงฆ์ซึ่งเป็นเสมือนจิตแพทย์ของสังคมก็ไวต่อการเปลี่ยนแปลงของโลก และวิธีบำบัดโรคที่มากับโลกฉันนั้น กถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะบอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรมผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะบอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรมผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ศาสนา ฝากเสียงลอยมาบอกบรรดาญาติโยม ตี้มีใจ๋ใจ๊ธรรมชโลม ตี้มีใจ๋ใจ๊เพลงชโลม บอกบรรดาญาติโยม ให้ฟังคลื่นนี้ สถานีตั้งไม่ไกลไม่ไกล ตั้งอยู่ทั่วเมืองไทย ชวนคนใฝ่ธรรมดี เชิญฟังกันทั้งวัน ดีเจสร้างสรรค์พากันสุขี ใครอยากฟังธรรมเชิญทางนี้ ใครอยากฟังธรรมเชิญทางนี้ หรืออยากฟังเพลงดีๆ เปิดคลื่นนี้นะคุณ สถานีพระพุทธศาสนา ฝากเพลงลอยมาย้ำชาวพุทธสร้างบุญ ธรรมะจะติดตามตัวคุณ ธรรมะจะชี้นำใจคุณ ภิกษุสงฆ์ท่านหนุนไว้ให้คุณมาสาน สถานีที่ล้ำค่า ชี้นำธรรมาเพิ่มปัญญาแตกฉาน สอบถามธรรมะข้อใด เชิญลองถามไถ่เรื่องที่อยากถาม มีธรรมสลับกับเพลงเพราะ มีธรรมสลับกับเพลงเพราะ และดีเจชอละไว้เป็นเพื่อนคุณ สถานีที่ล้ำค่า ชี้นำธรรมาเพิ่มปัญญาแตกฉาน สอบถามธรรมะข้อใด เชิญลองถามไถ่เรื่องที่อยากถาม มีธรรมสลับกับเพลงเพราะ มีธรรมสลับกับเพลงเพราะ และดีเจชอละไว้เป็นเพื่อนคุณ ชะตา